Praise the Lord. Hallelujah. క్రీస్తునాదుని యందు ప్రియ సహోదరి సహోదరులారా, ఈ యొక్క దివ్య బలి పూజలో పాల్గొనడానికి యేసుక్రీస్తు నామమున మీకందరికీ స్వాగతం పలుకుతూ దివ్య కారుణ్య కేంద్రం తరపున మిమ్మల్ని అందరినీ కూడా పూర్ణ హృదయంతో ఆహ్వానిస్తున్నాము. ఈ యొక్క దివ్య బలి పూజలో ప్రత్యేక విధముగా ఈరోజు ఫర్ గుడ్ హెల్త్ ఆఫ్ నాగమణి అండ్ శ్రీరాములు, for the salvation of family offered by Madhavi, for good health of Mary Ratna offered by Mary Ratna, for God's blessings for the life of discernment offered by Sharon Mary, for good health and peace in the family and for bright future of family offered by Ambati Nirmala, for good marriage proposal and job and health of Koka Vinay Babu offered by Koka Vani, for bright future and God's blessings upon Akshita and Akshay offered by Antony Reddy, for good health of V Santa and Chandra Mauli and to get normal reports offered by Rajashekhar, thanksgiving and healing of his patients offered by Dr. Ashish, for special intentions of Basa Nimareddy Agatha, for good health offered by family members, for special intentions and good health of Aduri Shaureddy offered by Aduri Shaureddy and Selagrina, for good health of N. Vijaya and B. Prasad, healing from corona and divine mercy upon family offered by Dr. Ashish, for special intentions and good health of Japamala offered by family members, to get good results in IELTS exams of Mary Tejaswini, and to help in hospital offered by Shyamala Rayappa Reddy and family, for departed soul of Divakar and blessings upon Hrudaya Nirmala on her baptism day offered by Hrudaya Nirmala Divakar, for departed souls of Pamu Jogarao and Chinnamma offered by Pamu Kondala Rao and Rosalina, for good health of parents offered by Potluri Joji Babu and Sirisha, for special blessings upon Reverend Father Benny SVD, Father Christraj James, for their good health and double portion of anointing upon them offered by Well-Wisher, for good health of all the priests in the world and special blessings upon them offered by Well-Wisher, for birthday blessings upon Kambam Ishan Reddy offered by Praveen Rupa, for successful surgery of baby, may God bless him, and for the speedy recovery offered by Bandhanadam Balaswami and Mary Divya, for birthday blessings upon Aikya Amira on her first birthday offered by Vandanam Raju and family. Veri yokka uddeshalanu Aika Deva Devuniki samarpistu Aika Deva Devudu veri yokka vignapalanu alakinchi divinchalani మనమందరము కలిసి వారి కోసం ప్రార్థన చేసుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడినగాక, మీ రాజ్యం వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరినగాక, నానాటికీ కావలసిన మా అనుదిన ఆహారం మాకు నేటికి అనుగ్రహింపము, మా యుద్ధ అప్పబడిన వారిని మేము మన్నించినట్లు మా ఆపులు మీరు మన్నించి
మమ్మల్ని శోభనియందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షించండి. ఆమేన్. ప్రభువు ఆత్మ నాపై ఉన్నది. అతడు నన్ను అభిషేకించి పేదలకు సువార్తను బోధించుటకును, పీడితులకు విమోచనమును కలుగజేయుటకును అతడు నన్ను పంపెను. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన ప్రభు అయిన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతో ఉండునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 క్రీస్తునాథుని యందు ప్రియ సహోదరి సహోదరులారా, ఈరోజు మన యొక్క కథోలిక స్త్రీ సభ జాన్ మరియా వియానియారి యొక్క పండుగను జరుపుకుంటుంది. ఇతను ఒక గురువు, ఒక యాజకుడు. ఇతను యొక్క జీవితాన్ని పరిశీలిస్తే అతను చదువులో అంత జ్ఞానవంతుడు కానప్పటికీ, తనకు తర్ఫీదునిచ్చేటటువంటి గురువులు తను ఒక గురువు కావడానికి అర్హత లేదు అని భావించినప్పటికీ, ఒక సాధారణమైనటువంటి విద్యార్థి అయినప్పటికీ అతడు ఒక గురువుగా అభిషేకించిన తర్వాత ఎంతోమంది వ్యక్తులకు, ఎంతోమంది విశ్వాసులకు తను ఒక ప్రేరేపణగా జీవించాడు. కేవలం విశ్వాసులకు మాత్రమే కాకుండా తను యాజకులకు అందరికీ కూడా ఒక సుమూత్రకగా అతను మనకు నిలిచాడు. అతని యొక్క జీవితాన్ని గమనించినటువంటి మిగతా గురువులు కూడా ఎంతోమంది తను ఒక ఆదర్శంగా తీసుకుని జీవించగలిగారు. కారణం, తను దేవునిలో ఏకమై జీవించగలగడం. అంతేకాకుండా అతను తన యొక్క జీవితంలో ఎన్నో విమర్శలు పొందుకున్నప్పటికీ అతడు ఎలాంటి నిరుత్సాహ పడకుండా దేవుని యొక్క మార్గంలో విశ్వాసంతో ముందుకు నడుస్తూ ఎన్నో గంటలు తరపున పాప సంకీర్తనం వింటూ ఎంతోమంది విశ్వాసులకు ఒక మార్గ చూపరే జీవించాడు పునీత జాన్ మరియా వియాని గారు. మరి ఆ యొక్క పండుగను జరుపుకుంటున్న మనమందరము కూడా ప్రతి ఒక్క గురువుకు మనము వారికి కావలసినటువంటి ప్రార్థనా సహకారాన్ని అందించాలని మనం అందరం కూడా నిర్ణయించుకోవాలి. ప్రతి ఒక్క గురువు కూడా తన యొక్క జీవితాన్ని ఇతరుల కోసం కేటాయించి దేవుని యొక్క మార్గాన్ని చూపించే ఒక కాపరిగా జీవిస్తుండగా అతనికి కావలసినది మన యొక్క ప్రార్థనా సహకారం, విశ్వాసుల యొక్క ప్రార్థనా సహకారంతో ప్రతి ఒక్క గురువు కూడా ముందుకు సాగగలుగుతాడు. అందుకని మనం అందరము కూడా ఈరోజు సిలువ మార్గం, సిలువకు ఒక ఆదర్శమైనటువంటి వెలుగు, సిలువలో ఏముంది అనేటువంటి అంశాలను మనం ధ్యానించుకోబోతున్నాం. మన యొక్క అందరి జీవితాల్లో ఒక క్రైస్తవుడు, ఒక క్రైస్తవురాలు అంటేనే మనం మొట్టమొదటిగా సిలువ గుర్తు వేసుకుని ముందుకు నడుస్తూ ఉంటాం. ఎక్కడికి వెళ్ళినా మనము సిలువను చూస్తూ ఉంటాం. ఆ యొక్క సిలువ మార్గం, ఆ యొక్క సిలువ వల్ల మన యొక్క జీవితం మనము ఎలా మోస్తూ ముందుకు సాగాలి అనేటువంటి అంశాల మీద మనం అందరము కూడా ఈరోజు ధ్యానించుకుందాం. ఈ యొక్క దివ్యబలి పూజలో పాల్గొనబోతున్న మనం అందరము కూడా మన యొక్క పాప జీవితాన్ని ఒక్కసారి మననం చేసుకొని, గుర్తు చేసుకొని ఆ యొక్క ప్రభువుకు మనం సమర్పించుకుందాం. మన యొక్క ప్రార్థన ద్వారా ప్రభువును అడుగుదాం. ప్రభువా, మేమందరము కూడా పాపాత్ములం. మా యొక్క పాపపు జీవితం నుంచి మమ్మల్ని రక్షించడానికి మీరు సిలువ మీద మరణాన్ని పొంది ఉండగా మాకు కావలసినటువంటి అర్హతను దయచేయమని, మన యొక్క పాపములను దేవుడికి క్షమించమని మనమందరము కలిసి ప్రార్థన చేసుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములు ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్ చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసేదని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలెనని ప్రతిమాలుచున్నాను.
సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ఆమేన్. పరితపించు హృదయాలను ఓదార్ప పంపబడిన ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. పాపులను పిలువవచ్చిన క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము. మాకై మనవి చేయ పిత కుడి పక్కన కూర్చొని ఉన్న ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. ప్రార్థించుదము. సర్వశక్తిమంతుడవును దయామయుడైన ఓ సర్వేశ్వర, యాజకుడైన పునీత యోహాను మరియ వ్యాన్నిని నీ ప్రజల రక్షణ కార్యమందు అనుపమానమైన యాజకత్వపు సేవాగుణముతో నింపి మాకు ఆదర్శప్రాయునిగా రూపొందించితివి. మేము అతని విజ్ఞాపన ప్రార్థన ద్వారాను, ఆదర్శవంతమైన అతని జీవితము ద్వారాను మా సహోదరి సహోదరులను క్రీస్తు ప్రేమకు ఆకర్షించి వారితో పాటు శాశ్వత మహిమను పొందినట్లు అనుగ్రహింపుము. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగయుగములు జీవించు మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము పునీత పౌలు గారు రోమిలకు రాసిన లేఖ 5వ అధ్యాయము పరిశుద్ధ వచనములు 6వ వచనము నుండి 11వ వచనం వరకు. మనము బలహీనముగా ఉన్నప్పుడే నిర్ణీత కాలమున దైవహీనుల కొరకు క్రీస్తు మరణించును, ఇందువలన నీతిమంతుని కొరకు కూడా ప్రాణములను ఇచ్చుట అంత సులభము కాదు. బహుశా సత్పురుషుని కొరకై ఒకడు తన ప్రాణములను ఇచ్చుటకై సిద్ధపడునేమో, కానీ మనము పాపాత్ములై ఉన్నప్పుడే క్రీస్తు మన కొరకై మరణించును కదా. ఇట్లు దేవుడు మనపై తనకు ఉన్న ప్రేమను చూపుచున్నాడు. ఆయన రక్తం వలన మనము ఇప్పుడు దేవుని ఎదుట నీతిమంతులమైతమి. అయినచో దేవుని ఆగ్రహము నుండి ఆయన మనలను ఇంకను ఎంతగా రక్షించునో గదా. మనము శత్రులుగా ఉన్నప్పుడే క్రీస్తు మరణము ద్వారా దేవునితో సమాధాన పడితి మననిచో అంతకంటే ఎక్కువగా ఆయన జీవితం ద్వారా సమాధాన పడితిమి. అంతేకాదు ఇప్పుడు క్రీస్తు ద్వారా సమాధానం పొందిన మనము ఆ క్రీస్తు ద్వారా దేవునితో ఆనందింతుము. ఇది ప్రభువాకు. సర్వేశ్వరునికి వందనములు. ప్రభు మీతో ఉండునుగాక. మీ ఆత్మతో నుండునుగాక. పునీత యోహాను గారు రాసిన సువిశేషములోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. యోహాను సువార్త 11వ అధ్యాయము పవిత్ర వచనములు 1 నుంచి 4 వరకు. బెతానియాలో లాజరు అనే వ్యక్తి వ్యాధిగ్రస్తుడై ఉండెను. అది మరియమ్మ ఆమె సోదరి మార్తమ్మల గ్రామము. యేసునకు పరిమళ తైలం పూసి ఆయన పాదములను తల వెంట్రుకలతో తుడిచినది ఈ మరియమ్మయే. వ్యాధిగ్రస్తుడైన లాజరు ఆమెకు సహోదరుడు కనుక అక్క చెల్లెండ్రు, ప్రభు మీరు ప్రేమించు లాజరు వ్యాధిగ్రస్తుడై ఉన్నాడు అని యేసునకు వర్తమానము పంపిరి. అది విని యేసు, ఈ వ్యాధి మరణం కొరకు వచ్చినది కాదు, ఇది దేవుని మహిమ కొరకు, ఇందు మూలమున దేవుని కుమారుడు మహిమపరపబడుటకు వచ్చినది అనెను. యేసు మార్తమ్మను ఆమె సహోదరిని లాజరును ప్రేమించెను. ఇది క్రీస్తుని సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగునుగాక. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. క్రీస్తునాదినియందు ప్రియ సహోదరి సహోదరులారా, మన యొక్క క్రైస్తవ జీవితానికి ఒక నిదర్శనం ఏమిటి అంటే సిలువ. మనము ఎక్కడికి వెళ్ళినా, ఈ ప్రపంచంలో నలుమూలల ఎటువైపు వెళ్ళినా, ఒక చర్చ్ అనగానే మన గుర్తు వచ్చేది సిలువ. ఆ సిలువను చూడగానే మనకు ఒక విషయం అర్థమవుతుంది. అదేమిటి అంటే, అది
ఒక చర్చ్ అని మనకందరికీ కూడా తెలుస్తుంది. అంతేకాకుండా ప్రతి క్రైస్తవుడు క్రైస్తవరాలు కూడా మన యొక్క జీవితాన్ని మొదలుపెట్టే ప్రతి తరుణంలో కూడా మనం ప్రార్థన చేయాలన్నా ప్రార్థన ముగించాలన్నా మనం ఏ పని చేయాలన్నా ఏ పని ముగించాలన్నా మనమందరము కూడా సిలువ గుర్తు వేసుకుంటూ ఉంటాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమెన్ అని మనం చెప్పుకుంటూ ప్రతి ఒక్క పనిని కూడా మనము ఆ యొక్క సిలువ గుర్తుతో ప్రారంభిస్తూ ఉంటాం, ఆ యొక్క సిలువ గుర్తుతో ముగిస్తూ ఉంటాం. ఈ యొక్క సిలువ ఎందుకు ప్రతి ఒక్క క్రైస్తవుడికి చాలా ప్రాముఖ్యమైనది, ప్రతి ఒక్కరి జీవితంలో ఈ సిలువ దేన్ని సూచిస్తుంది, ఈ సిలువ ద్వారా నువ్వు నేను యేసు ప్రభుని ఎలా అర్థం చేసుకోవాలి, ఎందుకు ఈ యొక్క రక్షణను రక్షణ ప్రణాళికను యేసు ప్రభు ఒక సిలువ మరణం ద్వారా మనకందరికీ కూడా చూపించాడు అని మనమందరం కూడా ధ్యానించబోతున్నాం. ప్రియ సహోదరి సహోదరుడా, ఈ యొక్క సిలువ అంటేనే మనకందరికీ కూడా తెలిసింది, యేసు ప్రభు సిలువ మీద మరణించాడు కాబట్టి ఒక సిలువను గుర్తుగా పెట్టుకొని మనమందరము కూడా మన యొక్క పనుల్లో ఆ యొక్క సిలువ గుర్తు ద్వారా మనం ప్రారంభిస్తూ ముగిస్తూ ఉంటాం. కానీ ఈ యొక్క సిలువ ద్వారా మన యొక్క జీవితంలో దేవుడు మనకు ఏం నేర్పించాలనుకుంటున్నాడు, ఎందుకు ఈ సిలువ మనకందరికీ కూడా ఎంతో ప్రాముఖ్యమైనది అంటే, ప్రేమైన సహోదరి సహోదరుడా, ప్రతి ఒక్కరి క్రైస్తవ జీవితంలో కూడా సిలువ అనగా యేసుక్రీస్తు ప్రభువు సిలువ మీద తన ప్రాణాన్ని త్యాగం చేశాడు అనేటువంటి విషయాన్ని మొట్టమొదటిగా గుర్తించుకోవాలి. యేసు ప్రభు మనకు రక్షణ తీసుకురావడానికి, మనం ఉన్నటువంటి పాపపు స్థితి నుంచి బయటకు తీసుకురావడానికి ప్రభు చేసినటువంటి పని ఏమిటి అంటే, నీ కోసం నా కోసం మన అందరి కోసం యేసు ప్రభు సిలువను మోసి ఆ యొక్క సిలువ మీద తన ప్రాణాన్ని త్యాగం చేశాడు. ఆ యొక్క సిలువ మీద ప్రాణాన్ని త్యాగం చేయడం అనగా ఆ యొక్క ప్రాణానికి గుర్తు ఏమిటంటే ప్రేమ. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క అంశాలను లోతుగా మనం ధ్యానించబోయేటటువంటి ఈ సమయంలో ఈ యొక్క సిలువ మహత్వంను గురించి, సిలువ ఆదర్శంను గురించి మనము 10 అంశాలలో మనము ధ్యానించుకుందాం. మొట్టమొదటిగా సిలువ యేసుక్రీస్తు ప్రభు ప్రేమకు ఒక చిహ్నము. మరొకసారి చెబుతున్నాను, ఈ యొక్క సిలువ యేసుక్రీస్తు ప్రేమకు ఒక చిహ్నము. మనం తీసుకుందాం యోహాను సువార్త 3:16 మనం గమనిస్తే, దేవుడు ఎందుకు యేసు ప్రభుకు ఇలాంటి ప్రణాళికను దయచేశాడు, ఎందుకు ప్రభువు తన యొక్క సిలువ మరణం ద్వారా మనకు ఏమి నేర్పించబోతున్నాడు అంటే తన యొక్క ప్రేమను వ్యక్తపరుస్తున్నాడు. ఒకసారి విందాం యోహాను సువార్త 3:16. దేవుడు లోకమును ఎంతో ప్రేమించి తన ఏకైక కుమారుని ప్రసాదించెను, ఆయనను విశ్వసించు ప్రతివాడును నాశనము చెందక నిత్య జీవమును పొందుటకై అట్లు చేసెను. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, దేవుడు ఈ లోకాన్ని ఎంతో ప్రేమించాడు కాబట్టి మనకు ఎవరిని ప్రసాదించాడు, ఎవరిని మాకు బహుమానంగా ఇచ్చాడు అంటే తన ఏకైక కుమారుని, తనకున్నటువంటి ఒకేక కుమారుని కూడా త్యాగం చేశాడు దేవుడు. మరి ఆ యొక్క త్యాగం ఎందుకు చేశాడు అంటే, మనము 2వ భాగంలో మనం విన్నాము, మనం అందరము కూడా ఈ లోకంలో వినాశనం చెందక మనమందరము కూడా యేసులో ఎదగాలి, యేసుతో పాటు జీవించాలి అనేటువంటి అంశాన్ని పరిశుద్ధ గ్రంథం యోహాను 3:16 మనం అందరం కూడా ఆలకించాం. దేవుని యొక్క ప్రేమ ఎలాంటిది అంటే మనమందరం కూడా మన యొక్క మాటల్లో వ్యక్తపరచలేం, ఎందుకంటే తనకున్నటువంటి ఏకైక కుమారుని మనకు ప్రసాదించాడు. ఆ యొక్క ఏకైక కుమారుడు కూడా ఏమి చేశాడు అంటే తన యొక్క
ప్రాణాన్ని మనకు బహుమానంగా ఇచ్చాడు. కేవలం ఈ లోకంలో వచ్చి ఏదో మనకు నేర్పించి వెళ్ళిపోవడం కాదు, లేదా ఈ లోకంలోకి వచ్చి మనకు ఒక కొన్ని మంచి మాటలు చెప్పి వెళ్ళిపోవడం మాత్రం కాదు. యేసుప్రభు చేసినటువంటి త్యాగపూరితమైనటువంటి ఒక గొప్ప పని ఏమిటి అంటే, నీ కోసం నా కోసం తన ప్రాణాన్ని ఇచ్చాడు, తన ప్రేమను చూపించాడు. తన యొక్క ప్రేమను తన యొక్క మాటలలో, ప్రసంగాలలో, చేతలలో కాకుండా, పనులలో కాకుండా, తన యొక్క ప్రాణాన్ని బలంగా పెట్టి, తన యొక్క శరీరాన్ని, రక్తాన్ని మన కోసం త్యాగం చేసి తన యొక్క ప్రేమను ఎక్కడ చూపించాడు అంటే, తన యొక్క ప్రేమను సిలువ మీద చూపించాడు. అందుకనే సిలువ అనగా ఏమిటో కాదు, సిలువ అనగా క్రైస్తవత్వానికి ఒక చిహ్నం మాత్రం కాదు, సిలువ అనగా ప్రతి క్రైస్తవుడు, క్రైస్తవరాలు గుర్తు తెచ్చుకోవాల్సిన విషయం ఏమిటంటే, సిలువ అనగా ప్రేమ. తన ఏకైక కుమారుని ప్రసాదించినటువంటి ప్రేమ, ఆ యొక్క ఏకైక కుమారుడు తన యొక్క జీవితాన్ని, తన యొక్క ప్రాణాన్ని మన కోసం త్యాగం చేసినటువంటి ప్రేమ, ఆ యొక్క ప్రేమ ఎంత గొప్పది అంటే, ఆ యొక్క ప్రేమకు మన మాటల్లో చెప్పలేనటువంటి ప్రేమ. అందుకనే ప్రేమైన సహోదరి సహోదరుడా, మనమందరము కూడా ఒక క్రైస్తవుడుగా, క్రైస్తవరాలుగా యేసుక్రీస్తు ఇచ్చినటువంటి ఆ యొక్క సిలువలో యేసుక్రీస్తు చూపించిన ప్రేమను మనం చూస్తున్నాము. అదే ప్రేమను నువ్వు, నేను కూడా ఇతరులకు చూపిస్తున్నాము. అందుకని ఏ చర్చికి వెళ్ళినా, ఏ గుడికి వెళ్ళినా మనం గమనించేది ఏమిటంటే, మన యొక్క చర్చ్ మీద సిలువ గుర్తు ఉంటుంది. ఆ యొక్క గుర్తును చూసినటువంటి ప్రతి నిమిషము కూడా మనం గుర్తు చేసుకున్న విషయం ఏమిటంటే, యేసు ప్రభు మనల్ని ఇంకనూ ప్రేమిస్తూనే ఉన్నాడు. అప్పుడెప్పుడు యేసు ప్రభు కేవలం ప్రేమించి మరణించి వెళ్ళిపోవడం అని కాదు, ఇప్పటికి కూడా యేసుక్రీస్తు ప్రభుల వారు నిన్ను, నన్ను ప్రేమిస్తూనే ఉన్నారు. సిలువ ప్రేమకు చిహ్నము. మరి మనమందరము కూడా యేసు ప్రభు ఆ యొక్క చూపించినటువంటి ఆ యొక్క ప్రేమను, ఆ యొక్క సిలువ ద్వారా మనము తీసుకొని ఆ యొక్క ప్రేమను మనం ఇతరులు పంచడానికి మనం సంసిద్ధం కావాలి. ఆ యొక్క ప్రేమను మనం ఇతరులకు ఎలా చూపించగలుగుతాము అంటే, ఈ యొక్క సిలువను చూపించినప్పుడు వారికి అర్థమవుతుంది యేసు ప్రభు చేసినటువంటి త్యాగపూరితమైన పని ఏమిటి, ఆ యొక్క ప్రేమ ఎంత గొప్పది అనేటువంటి విషయాలను మనం అర్థం చేసుకోగలుగుతాము. మరి ఆ యొక్క ప్రేమలో ఎలాంటి ప్రేమ అంటే, మన నుంచి ఏదో కోరుకునేటువంటి ప్రేమ మాత్రం కాదు, మన నుంచి ఏదో ఆశిస్తున్నటువంటి ప్రేమ కాదు, అది త్యాగపూరితమైనటువంటి ప్రేమ. నువ్వు నన్ను యేసుప్రభు, మనం యేసుప్రభు పట్టించుకోనకుండా ఉన్నప్పటికీ యేసుప్రభు మాత్రం మనల్ని ప్రేమిస్తూనే ఉన్నాడు, తన ప్రేమను వ్యక్తపరుస్తూనే ఉన్నాడు. తన యొక్క ప్రేమను సిలువ మార్గం ద్వారా, సిలువ చిహ్నం ద్వారా మనకు నిరంతరము చూపిస్తూనే ఉన్నాడు. అందుకని మొట్టమొదటిగా సిలువ అనగా ప్రతి ఒక్క క్రైస్తవుడు గుర్తుపెట్టుకోవాలి, ప్రతి ఒక్క క్రైస్తవుడు ఇతరులకు చెప్పాలి. అది ఏమిటి అంటే, ఆ యొక్క సిలువ ప్రేమకు చిహ్నం. మరి మనం యూట్యూబ్లో చూసినా లేదా బయట ఇతరులతో కలిసినప్పుడు చాలామంది కొన్ని ప్రశ్నలు వేస్తూ ఉంటారు. ఆ యొక్క ప్రశ్నలకు సమాధానం నువ్వు, నేను ఈరోజు చెప్పగలగాలి ప్రియ సహోదరి సహోదరుడా. వారి యొక్క ప్రశ్నలు ఎలాంటివి అంటే, సిలువ మీద మరణించినటువంటి ఆ యొక్క వ్యక్తి ఎలాంటి వ్యక్తి అయి ఉంటాడు ఆ రోజుల్లో అని. అంటే ఒక దొంగ, లేదా సమాజంలో తప్పు చేసిన వ్యక్తి కానీ, దోపిడీలు చేసినటువంటి వ్యక్తి కానీ, సమాజంలో చెడ్డ పనులు చేసి తనకు ఒక పనిష్మెంట్గా సిలువను పొందుకునేవారు ఆ రోజులలో. ప్రతి ఒక్క వ్యక్తి కూడా ఎవరైతే తప్పు చేస్తారో వారికి శిక్ష ఎలా విధించేవారు అంటే, సిలువ మీద కట్టి వేలాడించేవారు. మరి యేసు ప్రభు సిలువ ద్వారా ఎందుకు తన ప్రేమను చూపించాడు? కొంతమంది మనల్ని ఇలా అడుగుతూ ఉంటారు, మీ యొక్క యేసు ప్రభు సిలువ మీద మరణించడం అంటే, తను ఒక దొంగ, ఒక దోపిడి, ఒక చెడ్డ వ్యక్తి కాబట్టి ఆ రోజుల్లో సమాజం అతనికి సిలువ వేసింది. మరి అంతేకాదు, ఆ యొక్క వ్యక్తి కూడా ఆ సిలువ మీద ఎలా మరణించాడంటే, బట్టలు కూడా లేకుండా విరలబడ్డాడు.
తన్ను తాను రక్షించుకోలేనటువంటి ఆ యొక్క వ్యక్తి, తన్ను తాను సిలువను మీద నుంచి కిందకి రాలేనటువంటి వ్యక్తి ఈ లోకాన్ని, ఈ ప్రపంచాన్ని ఎలా రక్షిస్తాడు, ఆ యొక్క సిలువ ద్వారా ఎలా లోకానికి రక్షణ ప్రసాదిస్తాడు అని కొంతమంది మనల్ని ప్రశ్నిస్తూ ఉంటారు. ప్రియ సహోదరి సహోదరుడా, వారి యొక్క ప్రశ్నలకు సమాధానం మనం ఎక్కడెక్కడో చదువుకొని ఎక్కడెక్కడో నేర్చుకొని వెళ్ళనవసరం లేదు. వారు అడిగే ప్రశ్నలు ఎలాంటివి అంటే, ఈ లోకంలో వారి కంటికి కనిపించేటటువంటి మాత్రమే, వారు సమాజంలో చూస్తున్నటువంటి విషయాలు మాత్రమే. ఏ యొక్క వ్యక్తి కూడా తన యొక్క ప్రాణాన్ని పలంగపెట్టి తన యొక్క ప్రాణాన్ని ఇతరులకు త్యాగం చేయరు. కేవలం ప్రభువు మనల్ని ప్రేమించాడు కాబట్టి ఆ యొక్క సిలువకు ఎలాంటి గుర్తులుండేవి అంటే, ఒక దొంగ, ఒక దోపిడిగాడు, ఒక చెడ్డ వ్యక్తి, సమాజంలో చెడ్డ పేరు కలిగినటువంటి వ్యక్తులు. కానీ అలాంటి విషయాలన్నిటినీ కూడా తుడిచిపెట్టి సిలువ ద్వారా దేవుడు మనకు రక్షణ కలుగజేశాడు, ధైర్యాన్ని కలుగజేశాడు, భయాన్ని తీసివేశాడు. మనమందరం కూడా యేసుక్రీస్తు ప్రభువుని యొక్క జీవితాన్ని పోలి జీవించవలసినటువంటి అవకాశాన్ని మనకు సిలువ ద్వారా ప్రభువు నేర్పిస్తున్నారు. అందుకనే ఈ యొక్క సిలువ ఒక ప్రేమకు చిహ్నం. మరి రెండవ పాయింట్, రెండవ అంశాన్ని మనం ధ్యానించుకోబోయే ముందు, ఈ యొక్క సిలువ ద్వారా ప్రభు ఆశించేది ఏమిటంటే, మనమందరము కూడా క్రీస్తులో ఫలించాలని, క్రీస్తులో మనమందరము కూడా మనము ఎదగాలి అని. అనగా మనం ఎదగడం ద్వారా దేవునికి ఎలాంటి లాభం లేదు. దేవుడు మనల నుంచి మనం లాభాన్ని పొందుకోవాలని కోరట్లేదు. దేవుడు తన ప్రేమను వ్యక్తపరచడానికి కారణం ఏమిటంటే, ఆ యొక్క ప్రేమను చూసినటువంటి నువ్వు, నేను, మనము కూడా ఇతరులకు ప్రేమను చూపించగలుగుతాము అని. మరి రెండవ పాయింట్ ఏమిటంటే, సిలువ ద్వారా క్రీస్తులో ఫలించడం. యోహాను సువార్త 15వ అధ్యాయము 1-2 వచనాలను మనం చదివితే, మనం క్రీస్తులో ఎందుకు ఫలించాలి, ఎలా ఫలించాలి అనేటువంటి విషయాలను మనం అర్థం చేసుకోగలుగుతాం. నేను నిజమైన ద్రాక్షావల్లిని, నా తండ్రి వ్యవసాయి, నా యందు ఫలింపని ప్రతి కొమ్మను ఆయన తీసివేయును. ఫలించు ప్రతి తీగ అధికంగా ఫలించుటకై ఆయన దానిని కత్తిరించి సరిచేయును. మరొకసారి చదువుకుందాం అదే వాక్యాన్ని. నేను నిజమైన ద్రాక్షావల్లిని, నా తండ్రి వ్యవసాయి, నా యందు ఫలింపని ప్రతి కొమ్మను ఆయన తీసివేయును. ఫలించు ప్రతి తీగ అధికంగా ఫలించుటకై ఆయన దానిని కత్తిరించి సరిచేయును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియ సహోదరి సహోదరుడా, వాక్యం మనకు నేర్పిస్తుంది యేసు ప్రభు ఏం చెప్తున్నారంటే, నేను నిజమైన ద్రాక్షావల్లిని, నా యందు ప్రతి ఒక్కరు కూడా ఫలించాలి. ఆ యొక్క ఫలితం పొందటం కోసం, ఫలించటం కోసం కొన్నిసార్లు మనం అందరం కూడా కత్తిరించవేయబడతాం. మనం ఫలించకపోతే కత్తిరించవేయబడతాం. కారణం, మనమందరము కూడా క్రీస్తులో క్రీస్తు ప్రేమను అర్థం చేసుకున్న తర్వాత మనం చేయవలసిన పని ఏమిటంటే, క్రీస్తులో ఎదగడం. క్రీస్తులో నీకు నాకు ఎదుగుదల లేకపోతే, మన యొక్క జీవితం యేసుక్రీస్తులో అభివృద్ధి చెందలేకపోతే, మనము కూడా క్రీస్తు నుంచి వేరు చేయబడగలుగుతాం. అంటే దేవుడు మనల్ని దూరం చేస్తాడని కాదు, మనం ఎప్పుడైతే ఫలించకపోతే మనల్ని మనం దూరం చేసుకుంటున్నాం. మనమందరం కూడా యేసుక్రీస్తు ప్రేమ నుంచి దూరం అయిపోయినప్పుడు మనకు యేసుక్రీస్తు ప్రేమ కనిపించదు. అప్పుడు ఏం కనిపిస్తుందంటే, ఈ లోకంలో ప్రేమలు, ఈ లోకంలో సమాజంలో ఉన్నటువంటి ప్రేమలు మనకు కనిపిస్తూ ఉంటాయి. అందుకని మనమందరం కూడా చాలాసార్లు మన యొక్క కుటుంబ జీవితాన్ని గమనిస్తే, ఎంతవరకు మన క్రైస్తవ కుటుంబ జీవితం ఎదుగుదలలో ఉంది, మన యొక్క జీవితం ఎదుగుదల వైపు ఉందా, లేదా మన యొక్క జీవితం రోజు రోజుకి నశించిపోతుందా. అనగా అభివృద్ధి అనగా కేవలం మనకున్నటువంటి ఇంటిలో మనకున్నటువంటి వాహనాలు మాత్రం కాదు, క్రీస్తులో సంతోషంతో జీవించగలిగేటటువంటి జీవితం.
ఆయొక్క జీవితాన్ని పొందుకోవడం కోసం మనమందరం కూడా యేసుక్రీస్తులో ఫలించడం కోసం యేసుప్రభు మనకి ఏమి చూపించాడు అంటే సిలువను చూపించాడు. ఆయొక్క సిలువ ఒక క్రైస్తవుడు క్రైస్తవరాలు తన యొక్క జీవితంలో ఫలించడం కోసం మనమందరం కూడా ఫలించాలి అంటే ఆయొక్క సిలువ యొక్క ప్రేమను మనం అర్థం చేసుకోవాలి. ఏకైక కుమారుడు తన యొక్క జీవితాన్ని మన కోసం కేటాయించి తన ప్రాణాన్ని మనకు బహుమానంగా ప్రేమకు చిహ్నంగా ఇచ్చినప్పుడు ఆ యొక్క ప్రేమను నువ్వు నేను అర్థం చేసుకుంటే మనకు ఏమి లభిస్తుంది అంటే మనం క్రీస్తు యొక్క ప్రేమలో జీవించగలుగుతాం. క్రీస్తు యొక్క ప్రేమలో జీవించినప్పుడు మనకు ఈ లోకంలో ఏవి కూడా అవసరం ఉండదు. ఈ లోకంలో దేనికి కూడా మనం లోబడి జీవించం. ఎందుకంటే ఆ యొక్క క్రీస్తు ప్రేమ ఉంటే చాలు మన యొక్క జీవితం పరిపూర్ణమైన జీవితముగా మనం అందరం కూడా జీవించగలుగుతాం. ప్రియ సహోదరి సహోదరుడా, మరి మూడవదిగా ఆ యొక్క సిలువ ద్వారా మనకు ఏమిటి, మనం ఎందుకు సిలువ ప్రేమలో జీవించాలి ఎదగాలి అని మనం అందరం కూడా కోరుకుంటున్నాం. కానీ మనం దానికి అంతటికీ కూడా అర్హులమా అంటే మనము యేసుక్రీస్తు ప్రేమను పొందుకోవడానికి అర్హులము కాదు. కారణం ఏమిటంటే మూడవ అంశం, సిలువ ప్రతి ఒక్క పాపి కొరకు ముందుగా ఉన్నటువంటి ఒక గుర్తు. మూడవ అంశం, సిలువ ప్రతి ఒక్క పాపికి ఒక చిహ్నము. మనం చదువుకుందాము రోమీయులకు రాసిన లేక 5వ అధ్యాయము 8వ వచనాన్ని మనం చదువుకుంటే మనకు అర్థమవుతుంది మనం అందరం కూడా పాపాత్మలము, కానీ ప్రభువు నీ కోసం నా కోసం ఎందుకు చనిపోయాడు సిలువ మీద. కానీ మనము పాపాత్మై ఉన్నప్పుడే క్రీస్తు మనకై మరణించును కదా. ఇట్లు దేవుడు మనపై తనకు ఉన్న ప్రేమను చూపుచున్నాడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, వాక్యం మనకు ఎంతో స్పష్టంగా పలుకుతుంది. అదేమిటి అంటే మనం అందరం కూడా పాపాత్మలమని మనకు తెలుసు, మనం అందరం కూడా పాపములో జీవిస్తున్నామని తెలుసు. కానీ ప్రభు ప్రేమను అర్థం చేసుకోవడానికి ప్రతి పాపికి కూడా ఒక చిహ్నంగానే ఆ యొక్క సిలువను దేవుడు ఉంచాడు. మరి ఒకసారి ఆ యొక్క వాక్యాన్ని మనము శ్రద్ధగా ఆలకించుదాం. కానీ మనము పాపాత్ములమై ఉన్నప్పుడే క్రీస్తు మన కొరకై మరణించును కదా. పాపాత్ములమై ఉన్నప్పుడే క్రీస్తు మన కోసం మరణించను కదా. ఇట్లు దేవుడు మనపై తనకు ఉన్న ప్రేమను చూపుచున్నాడు. ఇట్లు దేవుడు తనకున్నటువంటి ప్రేమను చూపుచున్నాడు. యేసు ప్రభు మనకు కేవలం ఆ యొక్క సిలువ మీద మరణించడమే కాకుండా ఆ యొక్క సిలువ ప్రేమ మనకందరికీ అర్థం కావాలి అంటే మనం మొట్టమొదటిగా ఏమి అర్థం చేసుకోవాలంటే మనమందరము కూడా పాపాత్ములం, పాపపు స్వభావం కలిగినటువంటి వ్యక్తులము. మంచి జీవితాన్ని జీవించాలని ఆశ కలిగి ఉన్నప్పటికీ మన యొక్క జీవితానికి వచ్చేసరికి మనం పాపంలో పడిపోతూ ఉంటాం, పాప జీవితాన్ని జీవిస్తూ ఉంటాం. అందుకనే ప్రతి ఒక్క పాపాత్ముడు పాపాత్మురాలు అనగా ఈ లోకంలో ఉన్నటువంటి ప్రతి ఒక్క వ్యక్తి కూడా తన యొక్క గత జీవితాన్ని గమనించి పాపపు జీవితాన్ని గమనించి యేసు ప్రభు సిలువ మీద చూపించినటువంటి ప్రేమను చూడగలగాలి. ఆ యొక్క ప్రేమను నీకు నాకు చూపించడానికే యేసు ప్రభు సిలువ మీద మరణించాడు. కేవలం తన యొక్క మాటలతో చెప్పితే మనకు అర్థం కావచ్చు కొంతవరకు, కానీ యేసు ప్రభు యొక్క ప్రేమ ఎలా చూపించాలి అనుకున్నాడు అంటే తన యొక్క ప్రాణాన్ని మనకు త్యాగం చేసి, ఇప్పుడైనా నా యొక్క బిడ్డలు నన్ను అర్థం చేసుకుంటారేమో, నేను సృష్టించినటువంటి ఈ జనమంతా కూడా ఇప్పటికైనా అర్థం చేసుకుంటారు అనేటువంటి ఉద్దేశంతో ప్రభువు తన యొక్క ప్రాణాన్ని సిలువ మీద ఇచ్చాడు. అందుకనే మూడవదిగా మనం నేర్చుకోవాలి, సిలువ ప్రతి ఒక్క పాపాత్ముడి కొరకై. ప్రతి ఒక్క పాపాత్ముడు పాపాత్మురాలు యేసుక్రీస్తు ప్రేమను అర్థం చేసుకొని జీవించడానికి సిలువ మనకు ఒక చిహ్నము. మరి పాపాత్ముడు పాపాత్మురాలు అంటేనే మనం ఎప్పుడు కూడా మనకున్నటువంటి మనం చేసిన పనులను మనం గుర్తు చేసుకొని, నా జీవితం ఇంతే, నేను తప్పు పనులు చేస్తున్నాను, నా జీవితం అభివృద్ధి లేదు, నేను ఇలానే ఉంటాను అనేటువంటి బాధతో గిల్టీ ఫీలింగ్తో మనం జీవిస్తూ ఉంటాం.
ప్రియ సహోదరి సహోదరుడా, నువ్వు ఎలాంటి పాపాత్ముడైనా కావచ్చు, ఎలాంటి పాపాత్మురాలైనా కావచ్చు, నువ్వు ఈ లోకంలో ఏ వ్యక్తి చేయనటువంటి తప్పులు కూడా చేసి ఉండవచ్చు, కానీ ప్రతి ఒక్క వ్యక్తి గుర్తు చేసుకోవాల్సిన విషయం ఏమిటంటే ఎలాంటి పాపాత్ముడైనా పాపాత్మురాలైనా క్రీస్తు ప్రేమను అర్థం చేసుకున్నప్పుడు, క్రీస్తు ప్రేమలో లీనమైనప్పుడు ఆ యొక్క పాప జీవితాన్నంతా కూడా దేవుడు తుడిచివేయగలుగుతాడు. అందుకనే ఒక పాపాత్ముడు పాపాత్మురాల కోసం పరలోకంలో దేవదూతలు వేచి చూస్తుంటారంట. అనగా ఎప్పుడైతే ఒక వ్యక్తి ఈ లోకంలో తన జీవితాన్ని మార్చుకుంటాడో పరలోకంలో పెద్ద పండగ జరుగుతుంది. అనగా ఏమిటంటే దేవుడు ప్రతి నిత్యము కూడా మనందరి కోసం వేచి చూస్తున్నాడు. ఆ యొక్క తప్పిపోయిన కుమారుడు అంతా తిరిగి వచ్చి ఎక్కడెక్కడో వెళ్ళి తన యొక్క తండ్రి యొక్క ఆస్తిని అంతా కూడా వ్యర్థం చేసినప్పటికీ తన తండ్రి చేసినటువంటి పని ఏమిటి అంటే తన కుమారుడు ఏదో ఒక రోజు వస్తాడు అనేటువంటి ఉద్దేశంతో ఆలోచనతో తన కుమారుని కోసం వేచి ఉన్నాడు. వేచి ఉండడమే కాదు, తన యొక్క కుమారుడు దూరంగా వస్తుండగానే తన యొక్క తండ్రి పరుగెత్తుకుని వెళ్ళి కౌగులించుకున్నాడు, ముద్దాడాడు, తనకు కావాల్సిన ప్రతిదీ కూడా ఇచ్చాడు. అనగా కారణం ఏమిటంటే మన యొక్క దేవుని యొక్క ప్రేమ, యేసుక్రీస్తుని యొక్క ప్రేమ, శిలువ మీద చూపించబడినటువంటి ప్రేమ ఎలాంటిది అంటే ప్రతి ఒక్క వ్యక్తి కూడా తను ఎలాంటి పాపి అయినా పాపాత్మురాలైనా యేసుక్రీస్తు ప్రేమను అర్థం చేసుకోవాలి అనేటువంటి ఉద్దేశంతో ప్రభువు వేచి చూస్తున్నాడు. ఏదో ఒకరోజు నా పిల్లలు నన్ను అర్థం చేసుకోలేరా, ఏదో ఒకరోజు వారి యొక్క పాప జీవితం నుంచి దూరంగా ఉండి నా దగ్గరికి రారా అనేటువంటి ఆలోచనలు ప్రభువులో మెదురుతూ ఉన్నాయి. అందుకనే ప్రేమైన సహోదరి సహోదరుడు, ఈ యొక్క సిలువను చూసిన ప్రతిసారి కూడా మనము నేను పాపాత్ముడని, నేను చెడ్డ వ్యక్తిని అని మనం కృంగిపోయి కుమిలిపోయి ఏడుస్తూ కూర్చొని అవసరం లేదు. ఆ యొక్క సిలువను చూసిన ప్రతిసారి కూడా నేను ఇంత చెడ్డ వ్యక్తిని అయినప్పటికీ దేవుడు నా కోసం సిలువ మీద చనిపోయాడు కాబట్టి ఇప్పటికైనా నా జీవితాన్ని మార్చుకుంటాను. ఎంతోమంది మన యొక్క జీవితంలో మనం చూస్తూ ఉంటాం ప్రియ సహోదరి సహోదరుడు, వారితో మాట్లాడినప్పుడు ఎప్పుడూ కూడా బాధలో కృంగిపోయి నిరుత్సాహంతో జీవిస్తూ ఉంటారు. మనం వెళ్ళి అడిగితే ఏమైంది అని అడిగితే నేను ఆ తప్పు చేశాను, ఈ తప్పు చేశాను, నేను ఇంకెప్పుడు కూడా నేను మారను, నా జీవితం ఇంతే, ఇంక నా జీవితంలో నేను ఎవ్వరు కూడా నా జీవితాన్ని మార్చలేరు, ఎందుకంటే నేను అంత చెడ్డ వ్యక్తిని అని మనం గిల్టీ ఫీలింగ్తో బాధపడుతూ ఏడుస్తూ ఉంటాము. ప్రేమైన సహోదరి సహోదరుడా, ఆ యొక్క సిలువను చూసిన ప్రతిసారి మనం బాధపడుతూ ఉండడం కోసం కాదు, సిలువ నీకు సిలువ మీద యేసుప్రభు నీకోసం నా కోసం ప్రాణమిచ్చింది. యేసుప్రభు నీకోసం నా కోసం సిలువ మీద తన ప్రాణాన్ని ఎందుకు ఇచ్చాడంటే నువ్వు పాపాత్ముడైనప్పటికీ తిరిగి లేచి క్రీస్తు ప్రేమను అర్థం చేసుకోవాలి, తిరిగి లేచి నిలబడాలి, తిరిగి యేసుక్రీస్తు చూపించే మార్గంలో మనం వెళ్ళాలి అనేటువంటి ఉద్దేశం. అందుకనే ప్రేమైన సహోదరి సహోదరుడు, ఈరోజు మనం ఎలాంటి చెడ్డ వ్యక్తి అయినా ఈరోజు మనం ఒక విషయాన్ని అర్థం చేసుకోవాలి. అదేమిటంటే సిలువ మీద యేసుప్రభు తన ప్రేమను చూపించాడు కాబట్టి ఆ యొక్క ప్రేమ ఎవరి కోసం అంటే ఈ లోకంలో జనం కోసమని కాకుండా నా కోసం అని నువ్వు నేను భావించాలి. ఎప్పుడైతే యేసుక్రీస్తు ప్రభు తన యొక్క ప్రేమను నా కోసం చూపించాడు అని నువ్వు స్వీకరిస్తావో అప్పుడు నీ జీవితంలో సంతోషం ఉంటుంది. మనం ఎలాంటి జీవితం జీవించినప్పటికీ పర్వాలేదు, ఈరోజు గుర్తు చేసుకోవాలి అదేమిటంటే నా యొక్క గిల్ట్ ఫీలింగ్ అంతా కూడా తీసివేయాలి. నా యొక్క పాపపు జీవితం ఎలాంటిదైనా పర్వాలేదు, నిరుత్సాహపడకుండా నేను తిరిగి లేచి యేసుక్రీస్తులో ఫలించాలి. ఎందుకంటే యేసుప్రభు తన మన యొక్క పాపము పాపపు చిహ్నంకు అనగా మనమందరం కూడా పాపాత్ములమే అని తెలిసినప్పటికీ తన యొక్క ప్రాణాన్ని దేనికోసం ఇచ్చాడంటే ప్రేమను చూపించడానికి ఇచ్చాడు. మరి పాపాత్ముడుగా పాపాత్మురాలుగా మనం ఏమి చూడాలి అంటే సిలువలో యేసుక్రీస్తు చూపించిన ప్రేమను చూడాలి. ఆ యొక్క ప్రేమను నువ్వు నేను స్వీకరించినప్పుడు మనమందరము కూడా యేసుక్రీస్తులో ఫలించగలుగుతాము. మరి నాలుగవదిగా ఎందుకు ప్రతి పాపాత్ముడు పాపాత్మురాల కోసం యేసుప్రభు సిలువ మీద తన ప్రాణాన్ని సమర్పించాడు అంటే నాలుగవదిగా మనం అర్థం చేసుకోవాలి, సిలువ
క్రీస్తు స్వరూపంలోనికి మార్చబడడానికి సిలువ క్రీస్తు వలె జీవించడానికి నాలుగో అంశం ఏమిటంటే ప్రతి ఒక్క సిలువ యేసు ప్రభు మరణించిన సిలువ మనకి ఏమి చిహ్నము అంటే మనమందరం కూడా క్రీస్తుతో పోలినటువంటి జీవితాన్ని జీవించడానికి. మనం చదువుకుందాం రోమీయులకు రాసిన లేక 8:28-29 వచనాలను మనం వింటే మనకు అర్థమవుతుంది ఆ యొక్క సిలువ ద్వారా నువ్వు నేను క్రీస్తుతో పోలినటువంటి జీవితాన్ని జీవించగలగాలి. దేవుని ప్రేమించు వారికి అనగా ఆయన ఉద్దేశానుసారం పిలవబడిన వారికి అన్నీ మంచికే సమకూరినట్లు దేవుడు చేయునని మనకు తెలియను. తాను ఎన్నుకునిన వారు తన కుమారుని సౌరభ్యమును కలిగి ఉండునట్లు దేవుడు ఏర్పరచెను. అప్పుడు అనేక మంది దేవుని కుమారులలో ఆ కుమారుడు జ్యేష్ఠుడగును. ప్రైజ్ ది లార్డ్. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 రోమీయులకు రాసిన లేక 8:28 వచనాన్ని మనం చదివితే మనకు అర్థమైన విషయం ఏంటంటే దేవుని ప్రేమించు వారికి అనగా ఆయన ఉద్దేశానుసారం దైవ ప్రజల కొరకై ఆత్మ దేవుని ప్రసాదించెను. మనమందరం కూడా తన యొక్క ఉద్దేశానుసారం పిలువబడిన వారికి అన్నీ మంచికే సమకూరినట్లు దేవుడు చేయనని మనకు తెలియను. మొట్టమొదటిగా మనకు అర్థమైన విషయం ఏంటంటే దేవుడు మనల్ని ప్రేమిస్తున్నాడు అనగా దేవుని ఉద్దేశానుసారం మనమందరం కూడా జీవించాలని. మరి 29వ వచనాన్ని మనం గమనిస్తే తాను ఎన్నుకొనిన వారు తన కుమారుని సారూప్యమును కలిగి ఉన్నట్లు దేవుడు ఏర్పరచెను. దేవుని యొక్క సారూప్యమును పొందుకోవాలి. దేవుని యొక్క సారూప్యములో మన యొక్క జీవితం ఉండగలగాలి. అందుకని ప్రతి ఒక్క పాపాత్ముడైన పాపాత్మురాలైన అనగా మనమందరం కూడా గుర్తు చేసుకునే విషయం ఏమిటంటే ప్రభు యొక్క సిలువ దేనికి చిహ్నము? నాలుగవదిగా అంటే క్రీస్తు యొక్క సారూప్యములో ఏకమై జీవించడం, క్రీస్తు స్వరూపంలోనికి మార్చబడడం, క్రీస్తు పొలినటువంటి జీవితాన్ని మనమందరం కూడా జీవించగలగడం. ఇదందరికీ మనకందరకూ ఇది సాధ్యమేనా అని మనం అడిగితే చాలా వరకు మనకు అసాధ్యమే అనిపించవచ్చు. ఎందుకంటే మనమందరం కూడా పాపాత్ములమని మనకు తెలుసు. దేవుని యొక్క జీవితంలో ప్రేమను పొందుకోవడంలో మనమందరం కూడా అనర్హులమని మనకు తెలుసు. కానీ మనం వాక్యంలో విన్నాము ప్రతి ఒక్క పాపాత్ముడి కొరకు దేవుడు సిలువ మీద ప్రాణాన్ని ఇచ్చాడు. ఆ యొక్క సిలువ మనకు నాలుగవదిగా ఏమి చిహ్నంగా ఉండాలి అంటే మనమందరం కూడా క్రీస్తుతో పోలినటువంటి జీవితాన్ని జీవించగలగాలి, క్రీస్తు సారూప్యంలో మార్చబడాలి. మరి 5వదిగా ఎందుకు ఆ యొక్క సిలువ మనకు చిహ్నంగా ఉంది? ఆ యొక్క సిలువ ద్వారా మనం ఇంకా ఏమి నేర్చుకుంటామంటే 5వ అంశముగా సిలువ మనమందరం కూడా జీవం పొందుకోవడానికి ఒక చిహ్నము. ఆ యొక్క సిలువ ద్వారా మనం జీవాన్ని పొందుకుంటాము. యోహాను రాసిన మొదటి లేక 4:19 వచనాన్ని మనం చదివితే మనకు అర్థమవుతుంది అదేమిటంటే దేవుడు మనకందరికీ కూడా సిలువ ద్వారా జీవాన్ని ప్రసాదించాలి. ఆ యొక్క జీవం ద్వారా మనము క్రీస్తు సారూపంలోనికి మార్చబడగలుగుతాము. మనంతకు మనమే ఎన్ని ప్రయత్నాలు చేసినా మనము సాధించలేమనేటువంటి విషయం మనకందరికీ కూడా తెలుసు. మరి మనం ఎలా సాధించగలుగుతామంటే యేసు ప్రభు వసగు జీవము ద్వారా మనము పొందుకొనగలుగుతాం. యోహాను రాసిన మొదటి లేక 4:9 వచనాన్ని మనం చదువుకుందాం. ఆయన ద్వారా మనము జీవమును పొందగలుగుటకు దేవుడు తన ఒకే ఒక్క కుమారుని ఈ లోకమునకు పంపెను. దేవుడు మనపై తనకు గల ప్రేమను ఇట్లు ప్రదర్శించును. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరుడా, వాక్యం మనకు నేర్పిస్తుంది ప్రభువు తన ఏకైక కుమారుని ప్రేమను చూపించడానికి కారణం ఏమిటి అంటే మనమందరము కూడా జీవం పొందుకోవాలి. తన యొక్క జీవాన్ని మనకందరికీ ప్రసాదించుట కొరకు ప్రభువు తన యొక్క ప్రాణాన్ని ఇచ్చాడు. దాని ద్వారా ఏం వ్యక్తపరుస్తున్నాడు దేవుడు అంటే తన యొక్క ప్రేమను వ్యక్తపరుస్తున్నాడు.
యేసుక్రీస్తే స్వయంగా తన ప్రేమను వ్యక్తపరుస్తున్నాడు మనకు. కారణం ఏమిటంటే ప్రభు శిలువ మీద మరణించారు. ఆ యొక్క శిలువ మరణం ద్వారా ఐదవదిగా మనం ఏం పొందుకోవాలి అంటే, దేవుడు ఏం ప్రసాదిస్తున్నాడు అంటే జీవాన్ని ప్రసాదిస్తున్నాడు. మనం అందరం కూడా చూడటానికి మనకందరికీ కూడా మన యొక్క చేతులు మూవ్ కలుగుతున్నాయి, మనం చూస్తున్నాం, మాట్లాడగలుగుతున్నాం, జీవం కలిగిన వ్యక్తులమే. కానీ మన యొక్క వ్యక్తిగత జీవితానికి వచ్చినప్పుడు, మన యొక్క జీవితంలో ఆత్మ పరిశీలన చేసినప్పుడు మనకు అర్థమయ్యే విషయం ఏంటంటే, బయటకు ప్రాణం కలిగిన వ్యక్తిగా నేను జీవిస్తున్నప్పటికీ నా యొక్క వ్యక్తిగత జీవితంలో ప్రాణం లేదు, నేను ఎప్పుడో చచ్చిపోయాను అని కొంతమంది అంటుంటారు. కారణం ఏమిటంటే, ప్రేమైన సహోదరి సహోదరుల, వారి యొక్క జీవితంలో వారు అన్నీ కూడా కోల్పోయారు. అన్ని విషయాల్లో ఓడిపోయి ఉండవచ్చు, నువ్వు జీవితం మీద విరక్తి పొంది ఉండవచ్చు, ఈ లోకంలో నేను ఇంక జీవించనవసరం లేదు, నాకు ఎలాంటి అర్హత లేదు ఈ జీవితంలో జీవించడానికి, నేను ఆత్మహత్య చేసుకోవాలి అని ఎంతెంతో మంది ఎన్నెన్నో ఆలోచనలు కలిగి జీవిస్తూ ఉంటారు. ఫాదర్ గారండి, నేను బయటకు నవ్వుతూనే ఉన్నాను, జీవిస్తూనే ఉన్నాను, కానీ నేను ఎప్పుడో మరణించున్నాను, నా జీవితానికి ఒక అర్థం అంటూ లేదు అని ఎంతోమంది చాలా బాధపడుతూ ఉంటారు. మనం వారి యొక్క జీవితాన్ని కొన్నిసార్లు విన్నప్పుడు మనకు అర్థమవుతుంది వాళ్ళు ఎంత బాధను అనుభవించి ఉంటారు. మరి అలాంటి వారందరికీ కూడా యేసు ప్రభు ఇచ్చేటువంటి సమాధానం ఏమిటి అంటే, ప్రేమైన సహోదరి సహోదరుడా, యేసు ప్రభు తన యొక్క జీవాన్ని మనకు ప్రసాదించడానికి వచ్చాడు. ఆ యొక్క జీవం ద్వారా మనకి ఏం నేర్పిస్తున్నాడంటే, తన యొక్క ప్రేమను మరొకసారి వ్యక్తపరుస్తున్నాడు. ఈ జీవితంలో నువ్వు నేను నిరుత్సాహపడి ఉండవచ్చు, ఈ జీవితం మీద మనకు విరక్తి కలిగి ఉండవచ్చు, ఈ జీవితం జీవించి నాకు ఎలాంటి లాభం లేదు, చచ్చిపోతే చాలు బాగుంటుంది అని నువ్వు తలంచి ఉండవచ్చు. అలాంటి వారందరికీ దేవుడిచ్చే సమాధానం, ప్రేమైన సహోదరి సహోదరుడా, యేసు ప్రభు ద్వారా మనము మరణాన్ని కాదు, యేసు ప్రభు ద్వారా మనం జీవాన్ని పొందుకోవాలి. నిరుత్సాహంతో పడిపోయిన మనందరం కూడా ఉత్సాహంతో లేచి నిలబడాలి. ఎందుకు అంటే, కారణం మనకు బాధలు లేవని కాదు, నీ కోసం నా కోసం ఆల్రెడీ శిలువ మీద యేసు ప్రభు మరణించాడు, మరి నువ్వు నేను ఇంకా మరణించాలా? అవసరం లేదు. అనగా ఈ లోకం మీద, ఈ జీవితం మీద విరక్తి పొందిన ప్రతి ఒక్కరు కూడా ఈరోజు అర్థం చేసుకోవాలి. అదేమిటంటే, యేసు ప్రభు తన ప్రేమను చూపించడానికి, తన జీవాన్ని మనకి ఇవ్వడానికి యేసు ప్రభు శిలువ మీద మరణించాడు. మరి ఆ యొక్క శిలువను చూసిన ప్రతినిత్యము కూడా మనం నిరుత్సాహపడకుండా ఉత్సాహంతో లేచి నిలబడాలి. నువ్వు బాధపడుతూ ఉన్నావా? ఆ యొక్క శిలువను చూడాలి. కన్నీటితో ఉన్నావా? ఆ యొక్క శిలువను చూడాలి. ఇతరులు నిన్ను అర్థం చేసుకోలేకపోతున్నారా? ఆ యొక్క శిలువను చూడాలి. ఈ లోకంలో ఉన్న ప్రతి వ్యక్తి కూడా నిన్ను అపార్థం చేసుకుంటున్నారా? నువ్వు వారి గురించి పట్టించుకోవద్దు. ఆ యొక్క శిలువను చూడు. శిలువ నుంచి నీకు సమాధానం ఒసగబడుతుంది. ఆ యొక్క శిలువ నుంచి నీకు ఓదార్పు లభిస్తుంది. ఆ యొక్క శిలువ నుంచి నువ్వు జీవాన్ని పొందుకుంటావు. ఆ యొక్క జీవం ఎలాంటిది అంటే, యేసు ప్రభు చూపించినటువంటి ప్రేమ కలిగినటువంటి జీవం. ఆ యొక్క జీవితాన్ని మనం జీవించినప్పుడు మన యొక్క జీవితంలో మనము యేసుక్రీస్తు చూపించిన ప్రేమను కూడా మనం పొందుకొనగలుగుతాం. అందుకని శిలువ జీవం ఒసగేటటువంటి ఒక సాధనం. శిలువ జీవాన్ని ఒసగడానికి ఒక చిహ్నం. మరి ఆరవదిగా మనం అందరం కూడా ధ్యానించుకుందాం. యోహాను రాసిన మొదటి లేఖ 4వ అధ్యాయము 10వ వచనము. ఆ యొక్క 10వ వచనంలో మనం వింటున్నాము. మనకందరికీ కూడా తెలుసు, యేసు ప్రభు జీవాన్ని పొందుకోవాలంటే మనం అందరం కూడా అనర్హులము. కానీ నువ్వు నేను యేసు ప్రభు ప్రేమను పొందుకోవాలి అంటే, మనం దేవుని ప్రేమిస్తున్నామా? లేదు. మనం ప్రేమించినప్పటికీ దేవుడు మనల్ని ప్రేమిస్తున్నాడు అని వాక్యం పలుకుతుంది. ఒకసారి చదువుకుందాం. యోహాను రాసిన మొదటి లేఖ 4వ అధ్యాయము 10వ వచనము. మనము దేవుని ప్రేమించితమని కాదు, ఆయన మనల్ని ప్రేమించి మన పాపములకు విమోచకునిగా తన కుమారుని పంపెను. ప్రేమయైన ఇట్టిది. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, మనం విన్నాము ఈ యొక్క ప్రేమ ఎట్టిది అంటే, మనం యేసు ప్రభుని ప్రేమించాము కాబట్టి దేవుడు మనకందరికీ విమోచకునిగా ఉన్నాడని కాదు. వాక్యం పలుకుతుంది మనమందరము ప్రేమించితమని కాదు, కానీ దేవుడు తన ప్రేమను చూపించడానికి
శాపగ్రస్తులమై ఉన్నటువంటి మనకందరికీ కూడా విమోచకునిగా ఉండటానికి దేవుడు సిలువను చూపించాడు. అదే ఇట్టి ప్రేమ, అంత గొప్ప ప్రేమ. అనగా ఏమిటంటే, ప్రేమైన సహోదరి సహోదరుడ, మన యొక్క జీవితంలో మనం గమనించుకుందాం. మన యొక్క జీవితంలో మనల్ని ఎక్కువగా, మనం ఎవరిని ఎక్కువగా ప్రేమిస్తామంటే, మనల్ని ఎవరైతే ప్రేమిస్తారో వాళ్లకు మనం ప్రేమను చూపిస్తాం. నువ్వు నన్ను ప్రేమిస్తే నేను నిన్ను ప్రేమిస్తాను, నువ్వు నాకు సహాయం చేస్తే నేను నీకు సహాయం చేస్తాను. మనం అందరం కూడా ఏదో ఒక లాభాన్ని ఆశించో, లేకపోతే నాకు ఏ వ్యక్తి అయినా ప్రేమను చూపిస్తే నేను ఆ యొక్క వ్యక్తిని ప్రేమిస్తాను. అదే ఒక వ్యక్తి నీ మీద కుట్రను ఉంచుకొని ఉంటే నువ్వు ప్రేమను చూపించగలుగుతావా అంటే, మనం అందరం కూడా ప్రేమను చూపించలేము. కానీ ప్రభు కూడా అదే లాజిక్తో మన దగ్గరికి వస్తే మనం అందరం కూడా విమోచింపబడలేము. మనం అందరం కూడా శాపగ్రస్తులై ఉంటాం, మనకి ఎప్పటికీ కూడా రక్షణ ఉండదు. కానీ ప్రభువుకి అలాంటి ఉద్దేశం ఎలా కూడా లేదు. అందుకనే వాక్యం పలుకుతుంది, మీరు ప్రేమించారని కాదు, దేవుడు మనల్ని ప్రేమించాడు కాబట్టి, దేవుడు తన ప్రేమను చూపించాలనుకున్నాడు కాబట్టి తన యొక్క కుమారుని మనం శాపగ్రస్తులం మనం అందరి కొరకు ఏం ప్రసాదించాడు అంటే తన ప్రాణాన్ని ప్రసాదించాడు. మరి ఆరో అంశముగా మనం అందరం నేర్చుకోవడం ఏమిటంటే, మనమందరం కూడా యేసు ప్రభుని ప్రేమించట్లేదు. కానీ ఆ యొక్క సిలువ మనకు, మనమందరం కూడా ప్రేమను చూపించడానికి ఒక నిదర్శనంగా, చిహ్నంగా ఉంది. అందుకనే మనం వాక్యములో విన్నాము. ఆ యొక్క వాక్యం ఎలాంటిది అంటే, ఆ యొక్క వాక్యంలో మనకేమర్థమవుతుంది అంటే, మనమందరం కూడా దేవుని ప్రేమించలేదు, ప్రేమించలేము. కారణం ఏమిటంటే, మనమందరం కూడా దేవుణ్ణి తెలుసుకున్నప్పటికీ పాపాత్మలై జీవిస్తున్నాము. ప్రతిరోజు కూడా పాపంలోనే జీవిస్తున్నాము. తెలుసు దేవుడు మన కోసం ప్రాణాన్ని ఇచ్చాడని కూడా, కానీ మనం జీవించగలని కారణం ఏమిటంటే, మనమందరం పాపాత్మలం, తన్ను ప్రేమించలేకపోతున్నాం. కానీ ప్రభు మనల్ని ప్రేమిస్తూనే ఉన్నాడు. కానీ ప్రభు మనకు విమోచకునిగా, శాపగ్రస్తులమైన మనందరి కొరకు ఒక విమోచకునిగా ఉండడం అంటే ఏంటి, తనకు ఎలాంటి లాభం లేకపోయినా మనల్ని ప్రేమిస్తున్నాడు. మానవులుగా మనం లాభాన్ని కోరి ప్రేమిస్తాం, కానీ ప్రభువు ఎలాంటి లాభం లేకపోయినా తన ప్రేమను చూపిస్తూనే ఉన్నాడు అని మనం అందరం కూడా గ్రహించాలి. మరి ఏడవ అంశముగా మనం నేర్చుకుందాం, ప్రేమైన సహోదరి సహోదరుడ, ఎందుకు యేసు ప్రభు సిలువ ద్వారా ఇంత ప్రేమను చూపిస్తున్నాడు, దేనికి కారణం, ఏమి ఈ ప్రేమలో ఏముంది, ఈ ప్రేమ ద్వారా నువ్వు నేనేమి నేర్చుకోవాలి అని మనం అందరం కూడా ధ్యానిస్తే, ఏడో అంశముగా మనం అందరం కూడా నేర్చుకుందాం. హిబ్రూలకు రాసిన లేఖ 12వ అధ్యాయము 11వ వచనాన్ని మనం ఒకసారి చదువుకుంటే మనకు ఈ యొక్క సిలువ ద్వారా మన యొక్క జీవితం ఎలా ఉండాలి, ఇప్పటి వరకు ఎట్లా ఉందో అనవసరం, కానీ ఇప్పటి నుంచి, ఇంతకుముందు ఎలా అయినా ఉండవచ్చు కానీ ఇప్పటి నుంచి నా జీవితం, నీ జీవితం ఎలా ఉండాలి అని మనం అందరం కూడా నేర్చుకుందాం. మనము శిక్షించినప్పుడు మనకది దుఃఖకరముగానే తోచును కానీ సంతోషకరము కాదు. కానీ తదనంతరము అట్టి దండనచే క్రమశిక్షణ పొందిన వారు నీతివంతమైన జీవితమును బహుమానముగా పొందుదురు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, ఈ యొక్క సిలువలో ఉన్నటువంటి రహస్యం ఏమిటంటే, మనమందరము కూడా నీతివంతమైన జీవితాన్ని బహుమానంగా పొందుకోసం, ఈ యొక్క బహుమానాన్ని మనమందరము కూడా పొందుట కోసం, ఈ యొక్క నీతివంతమైన జీవితాన్ని మనం బహుమానంగా దేవుడు మనకు ఒసగడం కోసం. మనకందరికీ కూడా తెలుసు ప్రేమైన సహోదరి సహోదరుడ, యేసు ప్రభువే సిలువ మీద తన ప్రాణాన్ని ఇచ్చాడు, తన శరీర రక్తాన్ని ఇచ్చాడు. ఇవన్నీ కూడా ఇంకా ఎందుకు ఇచ్చాడంటే, మనమందరము కూడా నీతివంతమైన జీవితాన్ని మనం బహుమానంగా పొందుకోవాలి అనేటువంటి ఉద్దేశం. అదే వాక్యాన్ని మరొకసారి చదువుకుందాం. మనము శిక్షించినప్పుడు మనకది దుఃఖకరముగానే తోచును కానీ సంతోషకరము కాదు. కానీ తదనంతరము అట్టి దండనచే క్రమశిక్షణ పొందిన వారు నీతివంతమైన జీవితమును బహుమానముగా పొందుదురు.
ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 కొంతమంది మనల్ని ప్రశ్నిస్తుంటారు ప్రియమైన సోదరి సోదరుడా దేవుడు నన్ను ప్రేమించినట్లయితే ఎందుకు నాకు ఈ జీవితంలో ఇంకా కష్టాలు దేవుడు ఎందుకు నన్ను శిక్షిస్తున్నాడు అని మనం ప్రశ్నిస్తూ ఉంటాం కానీ వాక్యం పలుకుతుంది అట్టి దండనచే మనమందరం కూడా నీతివంతమైన జీవితాన్ని పొందుకుంటాము మన యొక్క జీవితంలో ఎలాంటి బాధలు లేకుండా కష్టాలు లేకుండా జీవించాలని మనం కోరుకుంటాం కానీ ఆ యొక్క కష్టం ద్వారా ఆ యొక్క సిలువ ద్వారా మన యొక్క జీవితంలో ఏమి లాభం అంటే మనమందరం కూడా నీతివంతమైన జీవితాన్ని క్రమశిక్షణ కలిగిన జీవితాన్ని నేర్చుకునగలుగుతాం అందుకనే తల్లిదండ్రులు చిన్నపిల్లలు తప్పు చేసినప్పుడు శిక్షణ ఇస్తుంటారు శిక్షిస్తూ ఉంటారు కారణం ఏమిటి అంటే వారి యొక్క కోపాన్ని వారి మీద చూపించాలని కాదు వారు ఎందుకు వారిని శిక్షిస్తారు అంటే నా యొక్క కుమారుడు కుమార్తె ఇలాంటి తప్పు ఇంకొకసారి చేయకుండా ఉంటారు మన యొక్క జీవితంలో సిలువ మనకి ఎంత ప్రాముఖ్యమైనదో ఆ యొక్క సిలువ ద్వారా భరించే సిలువ ద్వారా వచ్చే బాధలు కష్టాలను కూడా మనం భరించగలగాలి అప్పుడు భరించగలిగినప్పుడు మనం ఏం బహుమానంగా పొందుకుంటాం అంటే వాక్యం చెప్తుంది నీతివంతమైన జీవితాన్ని మనం అందరం కూడా బహుమానంగా పొందుకొనగలుగుతాం మరి 8వ అంశముగా మనం ఏం నేర్చుకుంటామంటే ఈ యొక్క సిలువ ద్వారా ఈ యొక్క బాధలు కష్టాల ద్వారా మనము ఒక మంచి జీవితాన్ని సత్ప్రవర్తన కలిగిన జీవితాన్ని పొందుకొనగలుగుతాం చదువుకుందాం రోమీయులకు రాసిన లేక 5వ అధ్యాయము 3-4 వచనం చదువుకుంటే మనకు ఈ యొక్క విషయం అర్థమవుతుంది సత్ప్రవర్తన కలిగినటువంటి వ్యక్తిగా సత్పురుషునిగా ఒక మంచి వ్యక్తిగా నిరీక్షణ కలిగి మనం జీవించగలగాలి ఆ యొక్క సిలువ ద్వారా మనము ఈ యొక్క మంచి జీవితం జీవించగలిగి కృపను పొందుకుంటాం అంతేకాదు మన బాధలలో కూడా మనము ఆనందించదము ఏలైనా కష్టములు ఓర్పు సచ్చలమును సచ్చలము నిరీక్షణను కలిగించును మనమందరము కూడా ఓర్పు సహనాన్ని పొందుకోవాలి బాధలలో ఆనందించాలి ఫాదర్ గారండి బాధలు వచ్చినప్పుడు సాధారణంగా నువ్వు నేను ఏం చేస్తాం ఏడుస్తాం కన్నీరు పెడతాం లేకపోతే మన బాధను ఇతరులకు వెళ్ళి చెప్పుకుంటాం కానీ ఇక్కడ పునీత పౌలు గారు చెప్తున్నారు పరిశుద్ధ గ్రంథంలో బాధలు అనుభవించినప్పుడు ఏం చేయాలి నువ్వు ఆనందించాలి నీ బాధల్లో నువ్వు ఆనందాన్ని పొందుకోవాలి ఇది సాధ్యమా అని మనం మనల్ని మనం ప్రశ్నించుకుంటే మనకు చాలా విషయాలు అర్థం కావు కష్టాల్లో ఉన్నప్పుడు ఆనందించడం ఏంది బాధల్లో ఉన్నప్పుడు ఆనందించడం ఏంది ఈ యొక్క బాధలు కష్టాల ద్వారా నేను ఎలా సంతోషంగా ఉండగలుగుతాను అని మనకందరికీ కూడా ఆలోచన వస్తుంది కానీ ప్రేమైన సహోదరి సహోదరుడు మనకు దేవుడు చూపించిన మార్గం ఎలాంటిది అంటే సిలువ మార్గం యోహాను 14:6 మనం చదువుకుంటే మనకు అర్థమవుతుంది ప్రభువు చెప్తున్నాడు నేనే సత్యం జీవం మార్గం ఆ యొక్క సత్యం జీవం మార్గం ద్వారా నేను ఏం పొందుకుంటాను అంటే యేసు ప్రభు చూపించినటువంటి జీవితాన్ని పొందుకుంటాను మరి ఆ యొక్క మార్గం ఎలాంటి మార్గం అంటే బాధలతో కన్నీటితో కలిగినటువంటి జీవితం యేసు ప్రభు ఎలాంటి తప్పు చేయకపోయినా బాధను అనుభవించాడు సిలువను భారంగా మోశాడు మరి క్రీస్తును పోలి జీవించాలి అంటే నువ్వు నేను ఏమి ఎత్తుకోవాలి తన సిలువను ఎత్తుకొని మనమందరం కూడా ముందుకు సాగాలి ఆ యొక్క మార్గంలోనే ఆ యొక్క సిలువ ద్వారా మనకు బాధలు కష్టాలు లభిస్తాయని మనం భావిస్తున్నాం కానీ ఆ యొక్క సిలువ ద్వారా మనం ఏం పొందుకుంటామంటే సిలువ ద్వారా ఆనందాన్ని పొందుకుంటాం ఎందుకంటే మనమందరం కూడా ఆ యొక్క సిలువలో వచ్చినటువంటి బాధల ద్వారా గర్వించగలగాలి నా యొక్క దేవుడు మార్గం చూపించాడు అదేమిటి అంటే సిలువను మోస్తూ వెళ్ళాడు మరి నా జీవితంలో కష్టం బాధ వచ్చినప్పుడు నువ్వు నేను ఆనందించాలి కారణం ఏమిటంటే ఈ యొక్క బాధల ద్వారా ఆనందం రాదు కానీ ఆ యొక్క బాధల కష్టాల ద్వారా యేసు ప్రభు పొందినటువంటి బాధలలో నేను కూడా పాలు పంచుకుంటున్నాను నా యొక్క ప్రభు పొందినటువంటి బాధల్లో నాకు కూడా కొద్దిగా లాభం భాగం ఉంది ఆ యొక్క భాగంలో ఏముంది అంటే ఆనందాన్ని పొందుకుంటాను గర్వించగలుగుతాను
నా యొక్క ప్రభువు నాకు మార్గాన్ని చూపించాడు, నేను కూడా నాకు బాధలు కష్టాలు వచ్చినప్పుడు జంకకుండా భయపడకుండా నిరుత్సాహపడకుండా నేను సిలువను మోస్తూ ముందుకు వెళ్తాను. అందుకనే ఈ యొక్క సిలువ మనకు 8వ అంశముగా ఏమి దయచేస్తుంది అంటే, మనమందరము కూడా ఓర్పు సహనము కలిగి ఒక మంచి ప్రవర్తన కలిగినటువంటి వ్యక్తులుగా జీవించగలుగుతాము. ఆ యొక్క ప్రక్రియలతో ఆ యొక్క బాధలలో కష్టాల్లో నేను ఆనందించి జీవించేటప్పుడు నేను ఒక మంచి వ్యక్తిగా తయారు కాగలుగుతాను. ఎందుకంటే బాధలు కష్టాలు వచ్చినప్పుడు ప్రతి మనందరము కూడా నిరుత్సాహంతో కృంగిపోయి జీవిస్తుంటాము. ఆ యొక్క కృంగిపోకుండా తిరిగి లేచి ముందుకు సాగినప్పుడు మనము ఆ యొక్క బాధలను కష్టాలను తట్టుకొని జీవించగలిగే శక్తిని పొందుకుంటాము. మరి మనకందరికీ కూడా ఒక ప్రశ్న రావచ్చు, దేవుడు నన్ను నిన్ను ప్రేమించినట్లయితే మరి దేవుడు కష్టాన్ని అనుభవించాడు నా కోసం నీ కోసం, దేవుడు అనుభవించిన తర్వాత మళ్ళీ నా కోసం నీ కోసం ఎందుకు కష్టాలను ఇస్తున్నాడు, ఎందుకు బాధలను ఇస్తున్నాడు? యేసు ప్రభు నా కోసం నీ కోసం ఆల్రెడీ శిలువ మీద బాధను భరించినప్పుడు నేను ఒక క్రీస్తును పాటిస్తున్నటువంటి క్రీస్తు మార్గంలో జీవిస్తున్నటువంటి ఒక వ్యక్తిగా నేను ఎందుకు బాధను భరించాలి, ఇంకా నాకెందుకు ఈ కష్టాలు అని మనకు ప్రశ్నలు రావచ్చు. కానీ ప్రేమైన సహోదరి సహోదరుడు, వాక్యం పలుకుతుంది ఆ యొక్క బాధల ద్వారా కష్టం ద్వారా మనం ఆనందాన్ని పొందుకుంటాం. అనగా ఆ యొక్క బాధలను కష్టాలను భరించే శక్తిని దేవుడు మనకు ప్రసాదిస్తాడు. నువ్వు నేను బాధల్లో ఉన్నప్పుడు మనం అందరం కూడా ఎవరు బాధించవద్దు, దేవుడు నా దగ్గర లేడు అందుకని నాకు కష్టాలు వచ్చాయి, దేవుడు నా నుంచి దూరం అయిపోయాడు అందుకని కష్టాలు వస్తాయి, నో. దేవుడు నీతో నాతో ఉన్నాడు. మరి ముఖ్యంగా నువ్వు కష్టంలో బాధల్లో ఉన్నప్పుడు దేవుడు నీతో ఉన్నాడు. మనం అది కేవలం గమనించాం, అది కేవలం మనం మానవ దృక్పథంతో చూసినప్పుడు మనకు దేవుడు అసలు కనిపించాడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మరి 9వ అంశముగా మనం అందరం కూడా నేర్చుకుందాం. ప్రియ సహోదరి సహోదరుడ, ఈ యొక్క శిలువ ద్వారా నేను కష్టాల్లో బాధల్లో ఆనందం పొందుకోవడమే కాకుండా ఇంకా ఏమి చేయగలుగుతాను, ఈ యొక్క శిలువ నాకు ఇంకా ఏమి చిహ్నంగా ఉంది, ఈ యొక్క శిలువ నాకు ఇంకా ఏమి నేర్పిస్తుంది అంటే, నువ్వు నేను క్రీస్తు శిలువ పాటలలో భాగాన్ని పొందుకొని బాధలను కష్టాలను భరించినప్పుడు శిలువను ఎత్తుకొని జీవించినప్పుడు మనము ఇతరులను బలపరిచే వ్యక్తులుగా తయారవుతాం, ఇతరులకు ఆదర్శంగా ఉండగలిగే వ్యక్తులుగా మనం తయారు కాగలుగుతాం. చదువుకుందాం, కొరింథీయులకు రాసిన 2వ లేఖ 1వ అధ్యాయము 4వ వచనాన్ని మనం చదువుకుంటే మనకు ఏమర్థమవుతుందంటే, ఈ యొక్క శిలువ బాధలలో నువ్వు నేను పాలు పంచుకున్నప్పుడు, భాగాన్ని పొందుకున్నప్పుడు, నువ్వు నేను బాధలను కష్టాలను భరించినప్పుడు మనం ఏం నేర్చుకోగలుగుతాం అంటే, ఇతరులకు బలపరిచే వ్యక్తులుగా మనం తయారు కాగలుగుతాం, ఇతరులకు ఓదర్చే వ్యక్తులుగా మనం తయారు కాగలుగుతాం, ఇతరులకు ఒక ఆదర్శంగా మనము మిగలగలుగుతాం. చదువుకుందాం వాక్యాన్ని. మన కష్టములన్నిటిలో ఆయన మనల్ని ఆదుకొనును, అప్పుడు దేవుని నుండి మనకు లభించిన ఆదరణతో పలు రకములైన కష్టములలో ఉన్న వ్యక్తులను మనమును ఆదుకొనగలము. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. నువ్వు నేను కష్టాల్లో ఉన్నప్పుడు మనకందరికీ కూడా తెలుసు దేవుడు మనకు ఆదరణ చూపిస్తున్నాడని, ఆనందాన్ని కలుగజేస్తున్నాడు, ఓర్పును సహనాన్ని దయచేస్తున్నాడు అని. మరి ఆ యొక్క ఆదరణను పొందుకున్నటువంటి నువ్వు నేను ఏం చేయగలుగుతామంటే, పలు విధములైనటువంటి బాధలలో సమస్యలతో కృంగిపోయినటువంటి ఎంతోమంది వ్యక్తులకు మనం ఒక ఆదర్శంగా ఉండగలుగుతాం. ఆ యొక్క వాక్యములో 2వ భాగాన్ని చదువుకుందాం ఒకసారి, మరి ఒకసారి చదువుకుందాం వాక్యాన్ని. అప్పుడు దేవుని నుండి మనకు లభించిన ఆదరణతో, దేవుని నుంచి లభించినటువంటి ఆదరణతో పలు రకములైన కష్టములలో ఉన్న, పలు రకములైన కష్టములలో ఉన్నటువంటి వ్యక్తులను, వ్యక్తులను మనమును ఆదుకొనగలము, మనము కూడా ఆదుకొనగలుగుదాము. కేవలం ఒక క్రైస్తవుడుగా, క్రైస్తవురాలుగా నేను దేవుని చేత ఆదుకొనబడాము అని మాత్రమే కాకుండా, నువ్వు నేను దేవుని యొక్క ఆదరణను మన యొక్క జీవితంలో పొందుకున్నప్పుడు ఏం చేయగలుగుతామంటే, యేసు ప్రభు చూపించినటువంటి ఆదరణను, ఓర్పును, సహనాన్ని ఇతరులకు చూపించగలుగుతాము. అనగా ఇతరులు ఎన్నో కష్టాల్లో ఉన్నటువంటి వారందరికీ కూడా మనము
బలపరిచే వ్యక్తులుగా జీవిస్తాము. నీ దగ్గరకు ఒక వ్యక్తి వచ్చి బాధపడుతున్నప్పుడు నువ్వు ఎలాంటి సహాయం చేయలేకపోయినప్పటికీ నీ మాటలతో తన్ను బలపరచవచ్చు, తనకి ధైర్యాన్ని ఒసగవచ్చు, తనకు ఓర్పును దయచేయవచ్చు, నువ్వు ఒక ఆదరణగా ఉండవచ్చు. ఇతరులకు బలపరిచే వ్యక్తులుగా మనం జీవించగలుగుతాం. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క సిలువ ద్వారా కేవలం మనం ఆదరణ పొందుకొని మనం మంచి జీవితం జీవించి ఓర్పును సహనాన్ని పొందుకోవడమే కాకుండా ఆనందాన్ని పొందుకొని జీవించడం మాత్రమే కాదు, వీటి ద్వారా మనకు ఎలాంటి శక్తి లభిస్తుంది అంటే నీలాగా నాలాగా ఇంకా ఎంతోమంది ఎన్నో రకములైనటువంటి బాధలను భరిస్తున్నారు. అందుకనే వాక్యం పలుకుతుంది, పలు విధములైనటువంటి బాధలను అనుభవించే వ్యక్తులకు నువ్వు ఒక ఆదరణగా ఉండగలుగుతావు, బలపరిచే వ్యక్తులుగా ఉండగలుగుతావు, శక్తిని ఒసగే వ్యక్తిగా ఉండగలుగుతావు. అనగా అర్థం ఏమిటంటే, యేసు ప్రభు ఎలాగైతే బాధల్లో ఉన్నప్పుడు నాకు ఆదరణ చూపించాడు, నువ్వు నేను కూడా ఇతరులకు బాధల్లో ఉన్నప్పుడు ఆదరణ చూపించవచ్చు, బలాన్ని ప్రసాదించవచ్చు మన మాటల ద్వారా, మన చేష్టల ద్వారా, మన యొక్క పనుల ద్వారా, ఇంకా ఎన్నో విధాలుగా. అనగా 9వ అంశంగా మనం ధ్యానించుకున్నాం, అదేమిటంటే సిలువ ద్వారా మనము ఇతరులకు కూడా ఆదరించగలుగుతాం, ఇతరులను బలవంతులను చేయగలుగుతాం, బలపరచగలుగుతాం. మరి చివరి అంశముగా మనం నేర్చుకుందాం, మన జీవితంలో కలిగే బాధల ద్వారా, కష్టాల ద్వారా దేవుడు మహిమను పొందుకుంటున్నాడు. చదువుకుందాం, యోహాను సువార్త 9వ అధ్యాయము 1-3 వాక్యాలను మనం చదువుకుంటే, నా బాధల ద్వారా, నా కష్టాల ద్వారా దేవుడు ఎలా మహిమ పొందుకుంటాడు అనేటువంటి అంశాలను మనం అర్థం చేసుకుందాం. యోహాను సువార్త 9వ అధ్యాయము 1-3 యేసు మార్గమున పోవుచు ఒక పుట్టిగుడ్డివాడు ఉండెను. ఒక మనిషిని చూచెను, ఆయన శిష్యులు బోధకుడా, వీడు గుడ్డివాడిగా పుట్టుటకు ఎవరు పాపము చేసిరి, వీడా విని తల్లిదండ్రులా అని యేసుని అడిగిరి. అందుకు యేసు, వీడు గాని వీని తల్లిదండ్రులు గాని పాపము చేయలేదు, దేవుని కార్యము వీని యందు బయలుపడుటకై వీడు గుడ్డివాడిగా పుట్టెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరా, మన క్రైస్తవ జీవితంలో ఈ యొక్క సిలువ మనకందరికీ కూడా ఎంతో గొప్పది. ఎందుకంటే మనకు తెలుసు, మొట్టమొదట యేసు ప్రభు నుంచి మీరు చరిత్రకు సంబంధించిన బుక్కులను వెతికి వెళ్ళి చదవండి, క్రైస్తవ జీవితం యొక్క నమూనాలు మీకు ఎక్కడెక్కడ కనిపిస్తాయో అంతా కూడా వెతికి వెళ్ళండి. యేసు ప్రభు నుంచి ఇప్పటి వరకు కూడా ప్రపంచంలో నలుమూలల క్రైస్తవులు ఎన్నెన్నో బాధలను భరిస్తున్నారు, ఎంతోమంది క్రైస్తవులను చంపివేస్తున్నారు, పరిశుద్ధ గ్రంథాలను వాళ్ళు తగలబెడుతున్నారు. యేసు ప్రభు వ్యక్తులుగా జీవిస్తున్నటువంటి ప్రతి వ్యక్తిని కూడా శిక్షిస్తున్నారు. మనమందరం కూడా ప్రశ్నించవచ్చు, ఎందుకు ఇలాంటి కష్టం క్రైస్తవులకు మాత్రమే ఉంది, ఎందుకు ప్రతి ఒక్కరు కూడా క్రైస్తవులను విమర్శిస్తున్నారు, క్రైస్తవులను శిక్షిస్తున్నారు, పలు విధములైనటువంటి టార్చర్లకు గురి చేస్తున్నారు అని మనం ప్రశ్నిస్తే, ఈ యొక్క ప్రశ్న నాకు కూడా ఎప్పుడు కూడా కలిగేది. కందమాల్లో క్రైస్తవుల మీద అటాక్ చేసి ఎంతోమందిని చంపినప్పుడు నాకు కూడా ఇదే ఉద్దేశం కలిగింది, ఆలోచన కలిగింది, ఎందుకు యేసు ప్రభు దేవుడే నీకు నాకు తోడుగుండగా ఎంతోమంది ఇతరులందరూ కూడా ఎందుకు క్రైస్తవులను చంపుతున్నారు, ఎందుకు క్రైస్తవులను విమర్శిస్తున్నారు, శిక్షిస్తున్నారు, దేవుడు లేడా అని నేను ప్రశ్నించి ఆలోచించినప్పుడు దేవుడు చూపించినటువంటి సమాధానం ఇదే. యేసు ప్రభు మనకందరికీ ఒక దేవుడుగా తనే శిక్షను అనుభవించాడు, తనే కష్టాన్ని అనుభవించాడు, సిలువను మోసాడు, సిలువ మార్గాన్ని చూపించాడు. మరి నువ్వు నేను యేసు ప్రభు నమ్ముకున్నప్పుడు, యేసు ప్రభులో జీవిస్తున్నప్పుడు ఆ యొక్క సిలువను మాత్రమే చూడాలి. ఆ యొక్క సిలువ ద్వారా మనకు రక్షణ ఎందుకు లభిస్తుంది అంటే, యేసు ప్రభు భరించాడు బాధలను మనం కూడా భరించాలి. ప్రపంచంలో ప్రతి వ్యక్తి కూడా మనల్ని చంపివేయచ్చు, వాళ్ళు చంపేది ఏమిటంటే ఈ లోకంలో ఉన్నటువంటి శరీరాన్ని మాత్రమే చంపివేయగలుగుతారు, మనలో ఉన్నటువంటి ఆత్మను ఎవ్వరూ కూడా టచ్ చేయలేరు,
ఎందుకంటే ఈ యొక్క శరీరం ఈ యొక్క భూమికి సంబంధించింది కాబట్టి చనిపోయిన తర్వాత ఎక్కడ పాతి పెట్టబడతారు అంటే భూమిలోనే మనం ఉంచబడతాం. ఈ యొక్క ఆత్మ ఎవరికి సంబంధించింది అంటే ఈ యొక్క ఆత్మ ప్రభువుకి సంబంధించింది, దేవునికే సొంతం. ఈ యొక్క ఆత్మను ఎవ్వరు కూడా నశింప చేయలేరు. ఆ యొక్క ఆత్మను రక్షించుకోవడానికే యేసు ప్రభు సిలువ మీద మరణాన్ని పొందాడు. అందుకని మనం యోహాను సువార్త 9:1-3 నుంచి మనం చదువుకున్నాం ఒక ఉదాహరణ. ఈ యొక్క కష్టాల ద్వారా బాధల ద్వారా దేవుడు మహిమను పొందుకుంటాడు. ఫాదర్ గారండి, నాకు నీకు వచ్చే కష్టం ద్వారా దేవుడు మహిమను ఎట్లా పొందుకుంటాడు అని మనకు ప్రశ్న వస్తే ఆ యొక్క ప్రశ్నకు సమాధానమే యోహాను 9:1-3. ఆ యొక్క ఉదాహరణ ఏమిటి అంటే పుట్టుకుడ్డివాడు. అక్కడ ఉన్నటువంటి వ్యక్తులు ప్రశ్నిస్తున్నారు యేసు ప్రభును, ప్రభువా అతను గుడ్డివాడిగా పుట్టడానికి కారణం ఏమిటి? తన తల్లి చేసినటువంటి పాపమా, తన తండ్రి చేసినటువంటి పాపమా, తన కుటుంబ సభ్యులు చేసినటువంటి పాపమా? వారి యొక్క పాపాలకు కారణంగా ఈ యొక్క వ్యక్తి గుడ్డివాడిగా పుట్టాడా అని ప్రశ్నించినప్పుడు ప్రభువు చెప్పేటువంటి సమాధానాన్ని మనము ఒకసారి నేర్చుకోవాలి. ఒకసారి ఆ యొక్క వాక్యాన్ని విందాం. 3వ వాక్యం 9:3. అందుకు యేసు వీడు గాని వీని తల్లిదండ్రులు గాని పాపము చేయలేదు, దేవుని కార్యము వీని యందు బయలుపడుటకై వీడు గుడ్డివాడుగా పుట్టును. ప్రియమైన సహోదరి సహోదరుడా, ఈ యొక్క వాక్యాన్ని నేను చెప్పట్లేదు, ఎవరో వేరే వాళ్ళు ఎవరో చెప్పట్లేదు, యేసు ప్రభువే స్పష్టంగా చెప్తున్నాడు. అదేమిటంటే ఈ యొక్క వ్యక్తి ఇలా గుడ్డివాడుగా పుట్టడానికి కారణం ఈ యొక్క వ్యక్తి కానీ వీడు కానీ వీడు తల్లిదండ్రుల యొక్క పాపం కానీ కాదు, దేవుని యొక్క కార్యము అతని యందు బయలుపరచడానికి. అనగా అతని గుడ్డితనం ఎలాంటిది అంటే ఇతరులు చూడబడడానికి, దేవుని యొక్క మహిమను ఇతరులు అర్థం చేసుకోవడానికి అతను గుడ్డివాడిగా పుట్టాడు. అనగా నా జీవితంలో నీ జీవితంలో కష్టాలు వచ్చినప్పుడు నువ్వు నేను కృంగిపోయి బాధపడుతూ కూర్చోకండి, లేచి నిలబడండి. నీకు వచ్చినటువంటి కష్టం ద్వారా బాధ ద్వారా దేవుడు మహిమ పొందుకుంటున్నాడు. అందుకనే పునీత పౌలు గారు నీ బాధల్లో కష్టాల్లో నువ్వు ఆనందించాలి. ఇప్పుడు అర్థమవుతుంది మనకు యేసుక్రీస్తు ఎందుకు సిలువను మోసాడు అంటే, నాకు వచ్చేటువంటి బాధల్లో కష్టాల్లో నేను ఆనందాన్ని ఎందుకు పొందుకోవాలి అంటే కారణం దేవుడు మహిమను పొందుకుంటున్నాడు. మన క్రైస్తవ జీవిత అంతానికి ఉన్నటువంటి ఆశయం ఏమిటంటే మనమందరము కూడా దేవుని మహిమ కలగాలి, మన యొక్క జీవితం ద్వారా దేవునికి మహిమ పొందుకోవాలి. మరి నా జీవితంలో నీ జీవితంలో వచ్చే కష్టాల ద్వారా ఎవరు మహిమను పొందుకుంటున్నారు? మహిమను యేసు ప్రభువే, దేవుడే స్వయంగా పొందుకుంటున్నాడు. మరి ఇప్పుడు చెప్పండి ప్రియమైన సహోదరి సహోదరుడా, ఇప్పుడు నీ జీవితంలో కష్టము బాధ వస్తే నువ్వు బాధపడి కృంగిపోయి కూర్చుంటావా, లేదా దేవుడు మహిమ పొందుకుంటున్నాడు అనేటువంటి గొప్ప ఆశయంతో నువ్వు ముందుకు సాగుతావా? ఒక్కసారి ఆత్మ పరిశీలన చేసుకోవాలి, ఒక్కసారి మనం మననం చేసుకోవాలి. ఇన్ని రోజులు బాధలు కష్టాలు వచ్చినప్పుడు నేను కృంగిపోయాను, బాధపడ్డాను, ఏడ్చాను, కానీ ఇప్పుడు నీ జీవితంలో నా జీవితంలో కష్టం బాధ వస్తే అది దేవుని చిత్తమై ఉంది కాబట్టి, దేవుని మహిమ కొరకై ఉంది కాబట్టి నువ్వు నేను ఆ బాధల్లో కష్టాల్లో ఓర్పును సహనాన్ని పొందుకోవడమే కాకుండా ఆనందాన్ని పొందుకోవాలి. ఆనందంగా నీ జీవితంలో ఎదురయ్యే కష్టాలను నువ్వు భరించాలి. సంతోషంతో నీకు వస్తున్నటువంటి సిలువను నువ్వు ఎత్తుకొని నడవాలి. అదే ప్రభువు చూపించినటువంటి మార్గం. మరి దేవుడు ఎలా మహిమను పొందుకుంటాడు అనే విషయంలో 2వ ఉదాహరణ తీసుకుందాం. యోహాను సువార్త 11:1-4. ఈరోజు సువిశేష పఠనం. ఈ యొక్క సువిశేష పఠనంలో మనం అందరం కూడా విన్నాము మార్త మరియమ్మలు, వీరికిద్దరికి కూడా లాజరు అనేటువంటి ఒక సహోదరుడు ఉన్నాడు, బెతానియా గ్రామానికి సంబంధించిన వ్యక్తులు. వీరందరూ కూడా యేసుప్రభు చేత ప్రేమను పొందుకున్నటువంటి వ్యక్తులు. మరి ఆ యొక్క వ్యక్తి ఇక్కడ ఏం జరుగుతుంది, లాజరు కంటే లాజరు వ్యాధిగ్రస్తుడై ఉన్నాడు, వ్యాధితో బాధపడుతూ ఉన్నాడు. మరి ఈ యొక్క వ్యాధి ఎందుకు వచ్చింది అని వర్తమానం యేసుప్రభు చెప్పినప్పుడు 4వ వచనాన్ని మనం విందాం. 11:4. అది విని యేసు, ఈ వ్యాధి మరణం కొరకు వచ్చినది కాదు,
ఇది దేవుని మహిమ కొరకును ఇందు మూలమున దేవుని కుమారుడు మహిమ పరపబడుటకును వచ్చెనిది అనిను. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరుడా, వాక్యం చాలా స్పష్టంగా పలుకుతుంది. యేసు ప్రభు చెప్తున్నాడు, ఈ యొక్క వ్యాధి, లాజరుకు వచ్చినటువంటి వ్యాధి మరణం కొరకు వచ్చినది కాదు, తను చనిపోవాలని వచ్చినది కాదు. ఆ యొక్క వ్యాధి ద్వారా దేవుడు మహిమను పొందుకుంటున్నాడు, తద్వారా యేసు ప్రభు మహిమను పొందుకుంటున్నాడు. అనగా ఈ యొక్క ఉదాహరణలో మనకు రెండవ ఉదాహరణ ఎంత స్పష్టంగా ఉందంటే, నీ జీవితంలో నా జీవితంలో కష్టాలు వచ్చినప్పుడు, వ్యాధులు వచ్చినప్పుడు, అనారోగ్యం పాలైనప్పుడు, మన కుటుంబంలో ఎవరైనా మరణించినప్పుడు, ఇది కేవలం ఈ లోకంలో వ్యక్తులు చేసిందేది, ఈ వ్యక్తులు ఈ యొక్క బంధుమిత్రులు కుట్ర పన్నారు, వీరు నా మీద ఇలా చేశారు, వీరి ద్వారా ఈ యొక్క వ్యక్తికి ఇలా మరణం సంభవించింది అని మనం భావిస్తాం. ఎందుకంటే మన యొక్క చూపు ఎక్కడుంటుంది? ఈ లోకంలో ఉన్న వ్యక్తులు మాత్రమే ఉంటుంది. కానీ ప్రేమైన సహోదరి సహోదరుడా, మన యొక్క జీవితంలో కలిగే బాధలు, కష్టాలు, వ్యాధులు అన్నీ కూడా దేవుడు మహిమను పొందుకోవడం కోసం కలగబడినటువంటివి. అనగా మనం బాధలు కష్టాలు అనుభవించినప్పుడు ఎవరు మహిమను పొందుకుంటున్నారు? దేవుడే స్వయంగా మహిమను పొందుకుంటున్నాడు. అందుకనే ప్రేమైన సహోదరి సహోదరుడా, ప్రతి ఒక్క క్రైస్తవుడు, క్రైస్తవురాలు సిల్వను చూసిన తర్వాత బాధపడి కురింగిపోకూడదు. యేసుప్రభు ఆ రోజు మరణించాడే, ఇప్పుడు కూడా మనుషులు మమ్మల్ని చంపుతున్నారు. క్రైస్తవులు అంటే ఎక్కడ కూడా జీవించడానికి ఫ్రీడమ్ లేదు. ఏ ప్రపంచంలో ఏ మూలకు వెళ్ళినా క్రైస్తవులు హింసించబడుతున్నారు. ఎందుకు జరుగుతుంది అని ఎన్నెన్నో ప్రశ్నలు అడుగుతూ ఉంటాం. కానీ ప్రేమైన సహోదరి సహోదరుడా, ఎంతోమంది పునీతులు, ఎంతోమంది క్రైస్తవులు యేసుప్రభు ప్రేమకు సూచనగా వారి యొక్క ప్రాణాలను ఇచ్చారు. ఎంతోమంది పునీతులను ఎన్నెన్నో హింసలు పెట్టి చంపారు. శిష్యులను చూసుకుందాం, యేసుప్రభే మరణించబడ్డాడు, ఆ తర్వాత సిలువలు, ఆ యొక్క శిష్యులు కూడా అలానే మరణించబడ్డారు, చంపబడ్డారు. మరి యేసుక్రీస్తును పాటిస్తున్నటువంటి, వెంబడిస్తున్న మనం అందరము కూడా అదే బాధల్లో, కష్టాల్లో మనం సాగాలి. బాధలు, కష్టాలు వచ్చినప్పుడు కృంగిపోకుండా ఈ సిలువను చూడాలి. ఆ యొక్క సిలువను చూసినప్పుడు మనకు అర్థమయ్యే విషయం ఏమిటంటే, ఆ యొక్క సిలువ ద్వారా దేవుడు మహిమను పొందుకుంటున్నాడు. ఇప్పుడు నువ్వు నేను దేవుడు మహిమను పొందుకోవాలి అంటే మన యొక్క జీవితంలో కష్టాలు వచ్చినప్పుడు ఏం చేయాలి? బాధపడుతూ ఇంట్లో కూర్చోవాలా, లేదా లేచి నిలబడి దేవునికి సాక్షిగా నిలబడాలా? ఒక్కసారి ధ్యానించాలి ప్రేమైన సహోదరి సహోదరుడు. ఇప్పటి వరకు మనం ఇలాంటి ఆలోచనలు ఎన్నెన్నో కలిగి ఉండవచ్చు. బాధలు, కష్టాలు వచ్చినప్పుడు యేసు ప్రభు నాతో లేడు, దేవుడు లేడు అని. కానీ ఇప్పుడు మనకు అర్థమైంది అదేమిటంటే, సిలువ ద్వారా దేవుడు మనకి ఎన్నెన్నో నేర్పిస్తున్నాడు. చివరిగా దేవుడే మహిమను పొందుకుంటున్నాడు. నువ్వు నేను నీ జీవితంలో, నా జీవితంలో భారంగా సిలువను మోస్తున్నాం. ఆ యొక్క సిలువలో బాధలు, కష్టాలు, వ్యాధులు అన్నీ వచ్చినప్పుడు దేవుడు మహిమను పొందుకుంటున్నాడు. అందుకని మనం సంతోషంగా, ఆనందంతో ముందుకు సాగాలి. ఆ యొక్క సంతోషాన్ని సిలువలో పొందుకోవాలి. అందుకని సిలువ ఎలాంటి మార్గం అంటే రక్షణ మార్గం. ఏ వ్యక్తులైతే నీ యొక్క దేవుడు సిలువ మీద బట్టలు లేకుండా చనిపోయాడు, ఆ యొక్క వ్యక్తి సిలువ మీద తను తానే రక్షించుకోలేనప్పుడు నిన్ను నన్ను ఎలా రక్షిస్తాడు అని ఎంతోమంది నిన్ను నన్ను ప్రశ్నించవచ్చు. వారి యొక్క ప్రశ్నలకు సమాధానంగా ఈరోజు నువ్వు నిలబడాలి. ఆ యొక్క సమాధానం ఏంటి? సిలువే దేవుడిచ్చినటువంటి మనకు రక్షణ మార్గం. ఆ యొక్క సిలువ ద్వారానే నేను సంతోషాన్ని పొందుకుంటాను. నా జీవితంలో కష్టం, బాధ వచ్చినప్పుడు నేను కృంగిపోకుండా ముందుకు సాగుతాను. కారణం ఏంటంటే, దేవుడు మహిమ పొందుకుంటున్నాడు, దేవుడు నాకు తోడుగా ఉన్నాడు అని మనం అందరం కూడా విశ్వాసంతో ఈ యొక్క సిలువ ద్వారా మనం ముందుకు సాగాలి. అందుకని ప్రేమైన సహోదరి సహోదరుడ, ఈ యొక్క సిలువ అంశం ద్వారా మనము ఈరోజు 10 అంశాలలో ధ్యానించుకుందాం. మొట్టమొదటిగా సిలువ అనగా యేసుక్రీస్తు ప్రేమకు ఒక చిహ్నం. మరి రెండవదిగా ఈ యొక్క సిలువ చిహ్నం ద్వారా మనం క్రీస్తులో ఫలించాలి. మూడవదిగా ఈ యొక్క సిలువ ప్రతి ఒక్క పాపికు ఒక చిహ్నంగా ఉంది. నాలుగవదిగా ఎందుకు చిహ్నంగా ఉంది అంటే, యేసుక్రీస్తు సారూప్యంలోనికి మనమందరం కూడా మార్చబడాలి. ఐదవదిగా మనమందరం కూడా యేసుక్రీస్తు నుంచి జీవాన్ని పొందుకోవడం కోసం, ఎందుకంటే సిలువ ద్వారా యేసు ప్రభు జీవాన్ని మనకు ప్రసాదిస్తున్నాడు. ఆరవదిగా మనం ప్రేమించలేకపోయినా దేవుడు మనల్ని ప్రేమిస్తూ మనకు తోడుగా ఉన్నాడు. ఏడవదిగా ఈ యొక్క సిలువ ద్వారా మనము
నీతివంతమైన జీవితాన్ని ఒక బహుమానంగా పొందుకుంటాం. ఎనిమిదవదిగా ఈ యొక్క సెలవు ద్వారా ఓర్పు, సహనము, సత్ప్రవర్తన కలిగి మనం జీవించగలుగుతాం. తొమ్మిదవదిగా ఈ యొక్క సెలవ కష్టాల ద్వారా నువ్వు నేను ఇతరులకు ఆదర్శంగా బలపరిచే వ్యక్తులుగా తయారు కాగలుగుతాం. పదవదిగా మనము మన యొక్క జీవితం ద్వారా, కష్టాల ద్వారా, బాధల ద్వారా, అనారోగ్యము ద్వారా, వ్యాధుల ద్వారా దేవునికి మహిమ తెలియజేస్తున్నాం, దేవుడు మహిమను పొందుకుంటున్నాం. మరి ఇంత గొప్ప సిల్వ రహస్యం కలిగినటువంటి మనము, ధ్యానించుకున్నటువంటి మనము ఈరోజు నుంచి మన జీవితంలో వచ్చే కష్టాలను మనం ఆనందంతో అనుభవించుకుందాం. మనం ముందుకు వెళ్దాం, నిరుత్సాహపడకుండా సాగుదాం. యేసుక్రీస్తు చూపించినటువంటి సిలువ మార్గంలో నువ్వు నేను కూడా సిలువను ఎత్తుకొని ముందుకు సాగుదాం. పితా, పుత్ర, పవిత్ర ఆత్మ నామమున ఆమేన్. సహోదరి సహోదరులారా, నేను మీరు అర్పించుచున్న ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారం అన్నట్లా ప్రార్థింపము. ప్రభువు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనం కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనం కొరకును ఈ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. సర్వశక్తిగల సర్వేశ్వర, పునీత మరియ వ్యాన్ని గౌరవార్థము మేము సమర్పించు అర్పణములను దయతో అంగీకరింపుము. పునీతుని జీవితంలో ఈ దివ్యసప్రసాద సంస్కారము నీ ప్రేమను, దివ్యశక్తిని ప్రతిబింబించినట్లే నీ రక్షణ ఫలములను కూడా మాకు దయచేయునుగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతో నుండునుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము, న్యాయము. ప్రభు అయిన దేవ, పావన పిత, సర్వశక్తిగల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చుటను మీకు కృతజ్ఞత వందనములు. మా ప్రభు అయిన క్రీస్తు ద్వారా చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఏలైనా నీవు నీ పునీతుల సమక్షములో స్తుతులు అందుకొనుచున్నావు. మేము వారి పుణ్యక్రియలను సన్మానించినప్పుడు వారికి నీ వసగిన వరములనే సన్మానించుచున్నావు. వారి పుణ్య జీవితము మాకు ఆదర్శముగను, వారి సహవాసము మాకు స్నేహబంధముగను, వారి ప్రార్థనా సహాయం మాకు గట్టి ఆదరువుగను ఉండునట్లు ఏర్పరిచిదివి. సాక్షీభూతమైన వారి పుణ్య జీవితముల ద్వారా మేము ప్రభావితులమై మా ముందున్న పరుగు పందెములో విజయవంతముగా పరుగిడి మా ప్రభు క్రీస్తు ద్వారా ఆ పునీతులతో పాటు అక్షయ మహిమ కిరీటమును మేము కూడా పొందగలుగుదుము. కావున దూతల, అతిదూతల సమేతముగా నీ పునీతుల బృందములతో ఏకమై మేము నిరతము నిన్ను స్తుతించుట ఎట్లనగా. దళాధిపతైన సర్వేశ్వరుడు, పవిత్రుడు, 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 పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున ఓసన్న. ప్రభు నామమున వెంచేయువారు ధన్యులు. మహోన్నతమున ఓసన్న. ప్రేమైన సహోదరి సహోదరుడా, ఇక పవిత్రమైన సమయములు ఈరోజు దివ్య బలి పూజను సమర్పించినటువంటి వారిని, వారి కుటుంబాలను, వారి యొక్క ఉద్దేశాలను దేవునికి సమర్పించి ప్రత్యేక విధముగా ప్రార్థన చేసుకుందాం. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రతకు ఊటయు నీవే. కనుక నీ పవిత్ర ఆత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ ప్రతిమాలుచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకునినప్పుడు అప్పమునందుకొని కృతజ్ఞతావందనమును చెప్పి తృంచి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకుని భుజింపుడు, ఏలయ్యనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఓ నా ఏలినవారా, ఓ నా సర్వేశ్వరా,
ఆ విధముగానే భోజనానంతరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞతావందనలు చెప్పి శిష్యులకు ఇచ్చుచు ఇట్లా నేను మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలైనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రం. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఓ నా ఏలినవారా, ఓ నా సర్వేశ్వర, ఇది విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, నీ ఉత్థానమును చాటిదము, నీవు మరలా వచ్చు వరకు వేచియుందుము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖము నుంచి మీకు పరిచయ చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు మీకు వందనము తెలుపుచున్నాము. క్రీస్తు శరీరక్తములందు పాలువారు మగమమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతట వ్యాపించున్న మీ శ్రీశ్రమును జ్ఞాపకం ఉంచుకొనుము. మా ఫ్రాన్సీ జగద్గురును, మా తుమ్మాబాల పీఠాధిపతిని, గురువులందరితో పాటు మమ్మను మీ ప్రేమయందు పరిపూర్ణ చేయము. ఉత్థానమైన నమ్మికతో చనిపోయిన మా సహోదరి సహోదరును, నీ కనికరం ముందు చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకొనుము. వారిని దివ్య ప్రకాశంలో చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కనెతలుగు మరేమాతతోనూ, ఆమె భర్తయుగు పునీత జోజప్ప గారితోనూ, పునీత అపోస్తులతోనూ, పునీత అర్నాల్డ్ జాన్సన్, పునీత జోసెఫ్ ఫెర్నాండెస్ గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయము. అప్పుడు వారితో కలిసి మేము మీ కుమారుడు యేసుక్రీస్తు ద్వారా మేము స్తుతించి మహిమ పరిషదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తి గల పిత అయిన సర్వేశ్వరా, పవిత్రాత్మతో ఏకమయ్యుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ఆమేన్, ఆమేన్. మన రక్షకుడు ఇచ్చిన పరమోపదేశం అనుసరించి ప్రార్థింపా సహసింతము. పరలోకమందున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడినగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరినగాక. నానాటికి కావలసిన మా అనుదిన ఆహారం మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పుల్ని మీరు మన్నించండి. మమ్మను శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షించండి. ఆమేన్. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన పాపము నుండి మమ్ము విముక్తుల్ని చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభువైన యేసువ, మా పాపమును లెక్కింపక మీ స్త్రీసభ విశ్వాసమును వీక్షింపుము. మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగయుగములు జీవించచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక. నీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వీశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వీశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకమయ యొక్క పాపములను పరిహరించు ప్రభు. ఈ యొక్క గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రను కాను, కానీ నీ ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. క్రీస్తు శరక్తంలో నిత్య జీవనకు మనల్ని కాపాడును గాక. ఆమేన్.
Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాథునిందు ప్రియ సహోదరి సహోదరులారా, ఈ యొక్క దివ్య బలి పూజ ద్వారా, వాక్య పరిచర్య ద్వారా ఎంతోమంది దేవుని యొక్క వాక్యాన్ని ఆలకిస్తూ దేవుని యొక్క కృపను పొందుకుంటున్నారు. మరి ఎంతోమంది విశ్వాసులు వారి యొక్క కమెంట్స్ ద్వారా దేవునికి మహిమ తెలియపరుస్తూ ఇంకో ఎన్నో ఎన్నో విషయాలు నేర్చుకోవాలనే ఆతురతను కూడా, ఉత్సాహాన్ని కూడా చూపిస్తున్నారు. మరి మీకు అందరికీ కూడా మా యొక్క చిన్న విజ్ఞప్తి ఏమిటంటే, మీ యొక్క ప్రార్థన ద్వారా మాకందరికీ కూడా కావలసిన సహాయాన్ని అందించాలని, అనగా బెన్నీ గారి కోసం, నా కోసం, అలాగే ఇక్కడ టీం మెంబర్స్ అందరి కోసం మీరు మా కోసం ప్రార్థించగలరని కోరుతున్నాము. అలాగే దేవుడు మీకు ప్రేరేపణ కలిగించినట్లయితే జరుగుతున్నటువంటి ఈ యొక్క ప్రోగ్రామ్కి కావలసినటువంటి సహకారాన్ని కూడా మీరు మాకు అందించగలరని కోరుతున్నాము. మరి మీ యొక్క విన్నపాలను లేదా పూజా బలిని సమర్పించాలన్నా కింద ఉన్నటువంటి ఆ యొక్క నెంబర్కు మీరు సంప్రదించగలిగితే మేము మీకోసం దివ్యబలి పూజలో ప్రత్యేక విధముగా ప్రార్థన చేయగలుగుతాం. ఇదిగో నేను లోకాంతం వరకు కూడా సర్వదా మీతోనే ఉందును అని ప్రభువు నుడుచున్నాడు. మత్తయి సువార్త 28:20. ప్రార్థించదము. ఓ ప్రభువా, పునీత జాన్ మరియవియాన్ని భక్తి శ్రద్ధలతో సువార్త పరిచర్య నిర్వహించి నిత్య జీవన భాగ్యమును, నీతో శాశ్వత ఐక్యమును సాధించెను. అతని సంస్మరణ నాడు మేము నిర్వహించిన ఈ పవిత్ర కార్యము ద్వారా పరమానందము అనుభవించే యోగ్యతను మాకు కూడా దయచేయమని అర్థించుచున్నాము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్రాత్మదేవుడు మనందరినీ ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమేన్. సమాధానంతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. మా యొక్క ప్రార్థనా సహకారాన్ని మీకు అందిస్తూ మీరు కూడా మాకు మాకు కావలసిన ప్రార్థనా సహకారాన్ని అందించవాలని కోరుతున్నాము. గాడ్ బ్లెస్ ఆల్ ఆఫ్ యూ. హ్యావ్ ఎ గుడ్ డే.